ရှိရတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါပရိသတ်များအားလုံးကိုကျမတို့ရဲ့ Nice Story YouTube Channel လေးကနေပြန်လည်ကြိုဆိုလိုက်ပါတယ်ကျမတို့ရဲ့ Channel လေးဟာဆိုရင်ပရိသတ်တွေအတွက်အောင်မြတ်တာဇလံကောင်းများစွာကိုအမြဲမပြတ်တင်ဆက်ပေးနေပါတယ်ဒီနေ့မှာတော့ပရိသတ်ကြီးအတွက်စာရေးသူစေရနာရှာမညာရှင်းသားထားတဲ့အောင်မြတ်တာဇလံပေါင်းချုပ်အပိုင်း21ကိုတင်ဆက်ပေးသွားခြင်းပါတယ်ဟုတ်ကဲ့ဒါဆိုရင်ခုပဲဇလံလေးကိုစတင်လိုက်ခြင်းပါတယ်ရွှေဘော်ကျိုးမျိုးမှကျိုးစုပါ၏ဆိုရက်ဆေးအောင်မိန်ဖြော့နေရဲ့ဆိုင်းဘုံအောက်မှာတော့အောင်မြက်သားတို့ဆရာတပည့်၃ယောက်ခိတအနားယူနေခဲ့ကြတယ်။ရွှေဘော်ကျိုးမျိုးလို့ဆိုပေမဲ့တကယ်တော့ရွာကြီးတစ်ခုတာတာပဲရှိနေတယ်လို့မျိုးဝင်လမ်းမကြီးကလည်းသွားလာသူကျွတ်တို့ကျက်တဲ့နဲ့အနည်းငယ်၆ကန့်နေခဲ့တယ်။မျိုးရဲ့အရှိတ်ဘက်မှာတော့မိုင်းညို့နေတဲ့တောင်တန်းတစ်ခုတည်ရှိပြီးအနောက်ဘက်မှာတော့ငရင်ထံကြောင့်ပြိုပြက်ခဲ့မှုနဲ့ဇေယျပထိုးတွေထိုးထိုးထောင်ထောင်နဲ့တည်ရှိနေခဲ့တယ်။လမ်းမကြီးကတော့မြို့ရဲ့တောင်ထဲမြောက်ကိုဖြတ်ပြီးတိဆောက်ထားတဲ့အတွက်မြို့ကန်အိမ်တွေကတော့လမ်းမကြီးရဲ့ဘေးဘက်ညာဘက်ချမ်းတွေမှာရှိနေခဲ့ကြတယ်။မြို့ပေါ်ကျွန်းမြို့သူမြို့သားတွေကတော့ခြံလုပ်ငန်းလုပ်ကင်သူတွေများကြပြီးအချို့ကတော့မြို့ဖလားလိမ်လုပ်ငန်းတွေလုပ်ကင်ခဲ့ကြတယ်။စီးပွားရေးအတန်အသင့်ပြည့်လဲပြီးဘာသာရေးကိုင်ဆောင်ကြတဲ့ရွှေဘော်ကျွန်းမြို့လေးကိုမရောမလည်နဲ့ရောက်လာခဲ့တဲ့အောင်မြတ်သားတို့ကတော့မြို့ဝင်ဆေးရလေးမှာခိတအနားရှူပြီးမျိုးရဲဝင်လာတဲ့ချိန်မှာတော့ဂျေးအထက်ထက်တက်နေတဲ့တက်ကလက်ကုတ်အင်းကြီးနဲ့ကာကီဘောင်းမီကိုဝစ်ဆင်ထားတဲ့အသက်30ပဲလူတယောက်ကလမ်းဘေးမှာထိုင်ပြီးကြွကြွအိမ်နဲ့ထုတ်ထားတဲ့အရာတစ်ခုကိုပလုတ်ပလောင်စားနေတာကိုမြင်လိုက်ရရင်ဟဲ့လူတွေငါ့ကိုဘာလို့ကြည့်နေရလဲငါမှရှိရမေးလို့လာမလူနဲ့နော်ငါစီရလွင်နေတို့မြပန်းနဲ့တိုင်ပြောလိုက်မယ်မရိတ်သိမ်းထားတဲ့မုန်းစိတ်ကျင်ဆွဲတွေနဲ့ညက်ပက်ပေးနေတဲ့ပုံစံဖြစ်နေတဲ့လူရဲ့စကားကြောင့်အောင်မြတ်သားကဘေးတစ်ဖက်ကိုမျက်နှာလွှဲလိုက်ပြီးမျိုးရဲကိုဝင်လာခဲ့လိုက်တယ်။အတန်ကြာလမ်းလျှောက်လာပြီးချိန်မှာတော့ဆူယုံဆူယုံဖြစ်နေတဲ့လူအချို့ကြောင့်ခြေလမ်းတွေကိုရှက်လိုက်ပြီးကြည့်လိုက်ရ။တီးပင်စားပင်တွေစိုက်ပျိုးထားတဲ့ခြံဝန်းတစ်ခုထဲမှာလဲကျနေတဲ့ကလေးတယောက်ကိုမြင်လိုက်ရတယ်။သူ့ရဲ့ဘေးမှာတော့ပြန့်ကျဲနေတဲ့ဇီးသီးအချို့နဲ့အတူညနေငယ်လေးတွေနဲ့ထိုင်နေကြတဲ့ဆယ်ကျော်သန့်လူငယ်နှစ်ယောက်မင်းတို့ကောင်းနေရကွာဒီလောက်မြင့်တဲ့အပင်ပေါ်မှာတိတ်ရတယ်လို့အသက်50ပဲလူကြီးတယောက်ကတတိလိမျောနေတဲ့ခလေးကိုပွေထားပြီးဘေးမှာထိုင်နေတဲ့သူကိုလည်းပြစ်တင်ကြိမ်မောင်းလိုက်တယ်။ကိုအဲ့ကြီးရှင်စုနေလို့ဒီကလေးကတတိလဲလာမှာမဟုတ်ဘူး။စေယုံပို့ဖို့လုပ်ရမယ်လေ။ငါကားခေါ်ခိုင်းနာပါတယ်။ဒါနဲ့ဒီကလေးတွေရဲ့မိဘတွေကိုအတိပေးရအောင်မယ်မဟုတ်လား။ကိုဝန်ကြီးဆိုရဲ့လူရဲ့စကားကြောင့်လူအုပ်ထင်းရတယောက်ကအခုတတိလိနေတဲ့ကလေးကငွေလူရဲ့သားမဟုတ်ဘူးလား။ဟုတ်တယ်ဦးလေး။သူ့ဖေကိုသိလို့လား။တမျိုးရဲသားတွေပဲသိရပေါ့ကွာ။ကဲကိုဝန်ကြီးကဒီကလေးကိုစိတ်ယုံခေါ်သွားပြီးကျုပ်ကသူ့မိဘတွေအကြောင်းကြားပြီးလိုက်လာခဲ့လိုက်မယ်။အောင်မြတ်သားတို့လည်းဘေးကနေနားထောင်နေရင်ဖြစ်ချောင်းခုန်စင်ကိုတိလိုက်ရတဲ့အတွက်တတိလိနေတဲ့ကလေးနောက်တိုးကပ်လာပြီးကလေးကအကြောင်းလုံးပြီးမေ့သွားတာဖြစ်မယ်။ကျုပ်တက်တလောက်လှုပ်ကြီးပြစီလို့ပြောတော့ကိုအန်ကြီးကလှုပ်တက်ရင်လှုပ်ပေးပါအောင်ဗျာ။ကျုပ်မလဲဒီစည်းပင်ကြောင့်နှစ်တိုင်းလိုလိုစိတ်ယုံပို့နေရတယ်။အဲ့လိုရရွတ်ပြီးတတိလိနေတဲ့ကလေးကိုအောင်မြတ်သားလက်ထဲထိုးပေးလိုက်တယ်။ဓမားနဲ့ရှေးတဘုံလောက်ရမလား။ရပါတယ်ရပါတယ်ခဏလေးနော်အနားမှာရှိရဲ့သူတွေကကြပြကြရနဲ့ဓမ္မနဲ့ရေဘုံကိုယူလာပေးခဲ့ရာအောင်မြတ်တာကဘေးမှာချခိုင်းလိုက်ပြီးခလေးကိုမောင်ကောင်းပေါင်ပေါ်မှာပေးမိထားလိုက်တယ်အပင်းကအတော်ကြီးရပဲတတန်းဘလောက်ရှိပြီလဲဗျကျုပ်ကလေးဘွားတွေကဒီပင်းကြီးကရှိနေရဆိုတော့နှစ်40 50လောက်တော့ကြပြီထင်နေအောင်မြတ်တာလည်းဓမ္မနဲ့ရေဘုံကိုဆွဲယူပြီးကလေးပြုတ်ကျနေတဲ့နေရာကိုဒါဦးနဲ့မြေလှမ်းကရေဘုံကိုလောင်းချလိုက်ပြီးအပင်မှာစောက်ကြက်နေတဲ့အစောက်ရှောက်တွေကိုကျုပ်ကပဲမြစ်တာရက်ခံပါလေဒီကလေးကအမားကျူးလွန်ခဲ့ရင်လေကျုပ်မျက်နှာကိုထောက်ထားပြီးခွန့်လွှတ်ပေးကြပါသင်တို့နေနဲ့ကလေးပေါ်ဒံပေးထားရှိရင်လေပြန်လဲနှုတ်ယူကြဖို့ထလောင်းမြစ်တာရက်ခံအပ်ပါလေအလိုပြောပြီးနောက်ကိုလှည့်လိုက်ရာတတိလိနေတဲ့ကလေးကရုပ်တရက်တတိပြန်လည်လာပြီးဘေးဘီကိုကြောင်တောင်တောင်မျက်လုံးတွေနဲ့လိုက်ကြည့်နေတာကိုမြင်လိုက်ရတယ်ဟေးတတိရလာပြီကွထူးဆန့်လိုက်တာဒီလူစကားဆုံးတာနဲ့တတိရလာတာနော်သူတို့လည်းဒီမြို့မှာတခါမှမတွေ့ဘူးခရီးသွားရင်လမ်းကြုံလို့ဝင်ကူကြရဲ့ဆရာတွေများလားရှက်ကြည့်နေတဲ့လူတွေတဲကတီတို့စကားတန်တွေထွက်လာတယ်လို့အချို့ကလည်းအောင်မြတ်သားတို့ကိုဖော်ရွေတဲ့မျက်လုံးတွေနဲ့ကြည့်တာကျေးဇူးတင်စကားလာရောက်ပြောဆိုကြရပြီလဲရှိခဲ့တယ်ခဏနေတော့ကလေးရဲ့မိဘတွေရောက်လာပြီးအောင်မြတ်သားကိုကျေးဇူးတင်စကားထက်ထက်ဆိုကကလေးကိုပြန်ခေါ်သွားခဲ့ကြတာကြောင့်ကိုဗန့်ကြီးကခေါင်းခါရမ်းပြီးဒီလိုနေပြီအတော်မှွေကြတာကျုပ်လောက်အော်ဟာလဲကျုပ်ပဲဒါပေမဲ့လစ်ရင်လစ်တယ်လို့လေအပင်ပေါ်တက်ကြတာဟူက
ก็เลยไม่สัวดีลูกบ้านไม่เปล่าดีด้วยจ้าเอพี่ว่าคงเลี้ยงเราไม่ลูกบ้านเนี่ยเจ้าข้าเข้าเชียร์เนี่ยจ้าไม่เปล่าคงไม่ลงเองไม่ใช่มาไม่ครบผู้ลาบอยู่เราหมดดีใจเปลี่ยนท่าท่าแต่เนี่ยงาดูรัวดีมีโอกาสเนี่ยมาครบผู้แน่ดูเลยมาครบเปล่าเจ้าตัวว่าแล้วจงรู้เชื่อตัวเองเนี่ยเว้นกูนี่ไล่ตาบ้างาดูรัวดีลูกก็สาบีด้วยเจ้าเชียร์เนี่ยดูเลยอะคู่เลี้ยงจริงเลยสักแก่ไม่ยอมไม่ใช่ตัวเชื่อเชื่อตัด
จงาดูรัวเบทีเคยเสียใจออกมาเลยเบสี่เยลูรอมชีบ่าวเชื่อใจอ่ะแต่ใจอ่ะเชื่อตัวนี้อ่ะบ้าไปทีโลตัวนี้อันนี้มันตัวร้ายวันกูนี่ไล่ตาบ่เปล่าตาเปล่าเชื่อเรื่องลิ้นเอวีสูบไม่มาเตะจำเลยสี่เดือนสูสี่เดือนสามสิงจะดูด้วยเส้นผีวายทีโลลูกจู่ก็เดียวเทตมาสูทีนี้จู่เอ็มมาไปเจอไล่เปล่าเราเนี่ยงาดูรู้เรื่องคือเทเสียจำบ่อันนี้ตาเราเลยกูอันจีเอ้พี่ขอมูมันยังหนอไปแต่พอดูเล็กขนาดใจยาไปยาวตัวกูอันจีอ่ะเห็นแค่มวยใจส่งเลี้ยงสวรรค์เนี่ยเฉยไทยตีส่งเห็นไอ้แข่งเกิดลูซาตอบีใจมาเลยชินวิจันจะอู่และเพื่อจะไปแก่ช้ากันเลี้ยงตาสก้าสามีพี่อ๋อพี่แค่ใจงาดูรู้อันนี้เองอ่ะดีสีเป็นมาสาวสีเอสวยชงละป้าพี่หนุ่มเลยอุ้ยจู่ก็จะยาวเทตมาสูงแต่ขาดเลยแต่ดีไม่บีฉันก็ไม่เป็นมีอะไรบารุสีแต่เดดีมีมาตะคูตะแหวจีซามาสิเปมอะเปียวเนี่ยชะคูพูตีคูเยตุยรอสิเลยกวยตะคาตะลีไอ้เปียวเนี่ยเจชะคูลาหลุบิยอจะตะคูรีลาร่อเมตั้วจี้ไหลอ๋อสุบิเปียวอะเวสิตุลตะคาตะลีชะคูเยตุยอะละนะจาออปี้อะเวเลจ่มพูเลยกวยลาคูเยกาวนี่เปียวราเปลี่ยนจ้าราการอคูเนี่ยเจนซะโปอีซะซะละเนย้ายตารอจ้อกงลีแลเนอะชาเนย้ายชะเลยเปียจ้อกาโรไอ้หลุลงนี่ดาซีเปมมาณีแลกาวเมผี่ยะเมโลเทนเนตัวอุเลยู่ซอกๆเนี่ยปုံเมตาจาอเปียวมะคบผู่ပြောတာပေါ့จုတ်တော်မျိုးပါလေဒီလိုထူဆန်းတဲ့ကိစ္စတွေအတော်အဖြစ်များတာဖျားငုတ်တို့ရှိတဲ့ပဲဆိုရင်ညနေမောင်ဆပြောကြရင်ဘသူမှမသွားရဲဘူးအေးဟိုအရှူကလွဲပြီးတော့ပေါ့ဘယ်ရအရှူလဲဦးငါတို့ရောခုမှရောက်တာဆိုတော့မမြင်ရသေးတာပါသူ့နာမည်ကအရှူမောင်ကျင်းနဲ့ဘလောက်ပူပူအယောက်စင်းမရှိတဲ့တကယ်လက်ကုတ်ကိုအမြင်ဝှက်ထားလို့မြို့ကန်တွေကတကယ်လက်မောင်ကျင်းလို့ခေါ်ပြီးစနောက်တက်ကြရဲ့อ๋อถ้าสู้မျိုးဝေမှာတွေ့ခဲ့တဲ့သူဖြစ်လောက်မယ်တကလက်ကောက်အင်းကြီးနဲ့ကာဂီဘောင်းမြေဝှက်ထားရဲ့သူဟုတ်တယ်မလားဟုတ်တယ်ဟုတ်တယ်သူ့ကိုပြောတာခုနကပြောတဲ့အထက်ဖျားငုတ်တို့သူတယောက်ကလွယ်ရင်အခြားသူတွေကဘာလို့မတွားရဲတာလဲအယူမောင်ကျင်းကြောင့်မတွားရဲရလေတကယ်တော့မောင်ကျင်းကခေပညာတန်ဆရာဝန်တယောက်ပဲကွဘလို့အယူမောင်ကျင်းကဆရာဝန်ဟုတ်လားဟုတ်တယ်သူဒီမျိုးကိုစရောက်တော့ကဆရာဝန်ပေါ့စာလေးပေါ့တဘောလေကောင်ရုပ်ခံရလေအတင်တင်ရှိတော့မြို့ကန်အပြုတ်ရေးကြမှာအတော်ကိုရေပန်းစားခဲ့တာဒီလိုနဲ့တနေ့လောက်ကြာမှာတော့မောင်ကျင်တယောက်အချိန်ရရင်ရသလိုဖျားငုတ်တို့ဘက်ကိုတောင်းရတာပဲတခါတလေတယောက်တည်းစကားတွေပြောပြီးရှီမောနေတာကိုမြင်တဲ့သူရှိတယ်လို့တခါတလေတစုံတယောက်နဲ့စကားများရံဖြစ်နေတဲ့ပုံစံကိုလည်းမြင်တဲ့သူတွေရှိတယ်အယူမောင်ကျင်အကြောင်းကစိတ်ဝင်စားကြပဲနောက်တော့ဘလို့ဖြစ်သွားလဲဆက်ပြောပါအောင်မောင်ကျင်မိဘတွေကဒီကြောင်ကိုသိတော့အိမ်ပြန်ခေါ်သွားကြတာဒါပေမဲ့တလားလောက်နေရင်မောင်ကျင်ကဒီကိုပြန်ရောက်လာတာပဲမျိုးဝလူတွေကလည်းမောင်ကျင်ရောက်လာရင်သူမိဘတွေကိုအကြောင်းကြားပေးတာပေါ့ဒီလိုနဲ့သုံးနှစ်လောက်တည်းအထိမောင်ကျင်ရဲ့တတိကိုမကြားရတော့ဘူးဒါပေမဲ့သိမကြအောင်အခုလိုပုံစံနဲ့ပြန်ရောက်လာတာပဲသူမိဘတွေရောပြန်လာမခေါ်ကြဘူးလားပြန်ခေါ်ကြတာပေါ့ဒါပေမဲ့မောင်ကျင်ကထူးဆန်းနေသူ့ကိုလာခေါ်ပြီးဆိုရင်အဆောက်အအုံတော့မတွေ့အောင်ပျောက်သွားတော့ပဲဘလို့လိုက်ရှာရှာမတွေ့ဘူးသူမိဘကြီးပြန်ပြီးဟေးဆိုရင်ဘယ်ကနေပြန်ပေါ်လာမှန်းကိုမသိတာပြန်ပြီးဆိုပြီးတည်င်းလွင်ပြီးစောင့်ကြည့်ဖမ်းလို့မရဘူးလားငါတူတူကိုပြောရင်ယုံမတော့မဟုတ်ဘူးအဲ့လိုလုံးကြည့်ပေမဲ့တကောက်သားလုံးဝကိုပေါ်မလာဘူးလေနောက်ဆုံးသူမိဘတွေကမြို့ကန်လူအချို့ကိုပတ်စံပေးပြီးသူတို့သားလေးစားရေးတောက်ရေးအဆင်ပြေအောင်စီမံပေးကြရတယ်မြို့ကန်တွေကတော့မောင်ကျင်တယောက်ဖျားငုတ်တို့ဘက်ကိုသွားလို့အခုလိုယူသွားတာလို့ယုံကြည်ထားကြတယ်အရှင်ရောဖျားငုတ်တို့ဘက်ကိုလူတွေသွားကြလားကျွဲပြောက်နွားပြောက်တမားတွေကတော့တခါတလေအရေးဆုံးပြီးသွားကြတာပဲသူတို့ပြောစကားအရဆိုရင်ဖျားငုတ်တို့ပဲရောက်ပြီးဆိုတာနဲ့မိမတွေရဲ့လောင်ပြောင်ရှီမိုးတန်တွေကြားရတယ်လို့တခါတလေဘိုက်ပူပူအရေးပူပူနဲ့လူတွေဖျားငုတ်တို့ပြီးမှတင်းဖို့ကန်ပြီးရှောက်သွားနေကြတာကိုမြင်ရတယ်လို့လည်းပြောကြတယ်။ဦးဦးပြောပုံအရဆိုရင်မောင်ကျင်စိတ်အခြေအနေကတာမန်မဟုတ်လောက်ဘူး။ကျုပ်တို့ကြုံပူတဲ့အတိအားဆိုရင်မောင်ကျင်ကအခုလိုဖြစ်တာတစုံတယောက်ရဲ့ပျော်ကမကင်းဘူးလို့မြင်မိတယ်။အကုန်လုံးလဲငါတို့လိုလိုတွေးရပါပဲ
ดาบิเม่มองจริงอ่ะประตูมาอนาคตมันแค่น่าจะขึ้นเลยอ่ะที่ปู่นายส่วนเจ้าดูนี่เนี่ยอุจิสิมาเสียเนี่ยไงเราท่านนี่ยังเอาเมทเทมาเลยเสียเนี่ยไงมั่วปุ๊บพี่ว่าตลอดตานี่ว่างาดูรู้ยังดาบิเม่จะลาจอยเนาะสามปูไปยังไม่เนาะฮึอุ้ยสกาวจะเอาเมียตาโอซีอาเดเบรีฮ่าฮ่าเป๊ะเป๊ะชิมอลไลค่ะสกาวไวน์กูเลสซาตลายใจ ในเสตุยาเองเขาโม่บอกว่าเนี่ยมีจีบเอาแต่เพียวๆจ้าเนี่ยอายุได้ใช่ไหมหรอเอาเมียตายเอเยี่ยชิมีน่ามีตาปูแต่ฮะเช่นนี้ยานี่ตายาสวาทรัพย์บอลลากเกอร์เดต้าเอาเลตเต้เนี่ยก็เชื่อใจแต่งอ่ะสีเป็นปวานี่ทรัลลาโก้แต่ดีท่ามีไรจ้าจ้าเมียตาปูนี่เอาเชื่อไรไปแต่ปีอายุจ้าวยาจู่ๆพี่เจน่ะตะคุกคุมยาสีนี่ยาละอารมณ์มีไรต่อเลตเต้เชื่อแต่งอ่ะปูมูเจลังสวาทรัลลากเกอร์ เต็มเปลี่ยวเจน่าเปลี่ยวบุเจ้าขึ้นผิวไปเต็มเจ้าเยี่ยชิวเช่าลากเก็บอ่ะอ๋อขึ้นผิวไล่ตาเนี่ยสีเป็นบัวนี่ลู่เดียวเจ้าเปลี่ยนอันนี้ท่าคงเส้นลากเก็บเต็มยาประตูเลยเจ้าก็สีเป็นมาเนี่ยดูบ่เต็มหงสีสูบีปูตาเอ็มยาดาวเช่าเอ็มละเช่าไปท่าเพื่อป้าเจ้าอย่างมีเปลี่ยวเจนลู่เลยนี่เลยอ่ะเจ้าเนี่ยเต็มเปลี่ยวขึ้นมาตรงเมื่อเจ้าเคลียวเสียเนี่ยน่าจะเช่นท่าไปไล่เจ้าสัวเปลี่ยวเจนลู่บ่ คลิสว่าดีลูกบ้าไปบาลูสิไล่แม่บาลูกเชียร์อะไรตัวเจ้าเนี่ยเต็มไปหมดแต่เจ็บอาการนี่ว่าชูพี่ตาเจ้าใส่ตัวไปเลิกแค่ไม่ได้แก่ๆเราจะไปดูมาทำมาลงไหนเอาเปลี่ยวแก่ไปไหมเต็มเลยใส่ช่องไล่บาร์อ่ะอืมเราดูคือว่าเสียรู้เจ้าเนี่ยตัวเต็มเลยไปไปดูเรียเต็มเลยอะไรพยายามเอาตัวมาเนี่ยตัวเดียวเปลี่ยวอะไรบ้างเต็มบาลูที่เขาสาวลาเปลี่ยวอะไรเสียรู้พยายามเอาตัวเนี่ย อายุมากจริงๆเปลี่ยนไปเกเรดิฉันเป็นเชื่อว่าเชียนผิวจะมาโมลูลาเจ้าอะไรบ้างเจ้าหน้าเลยบ้าบีแต่สาวชาวปีนี้ตัวพามาเพียงเจ้าตัวสิ่งท้าบีบ้าไหมดิลูส่วนเล่เจ้าพี่อยากกงมีโมลูเปลี่ยนเว้นผิวว่าก้าวมาบีแต่ผมเปลี่ยนเว้นผิวว่าเลยเอาเนี่ยตาเว้นผิวไล่ตาเนี่ยเจ้าไปยันเนี่ยตัวฮะสิเป็นเบาชิลยาเอเลตเตอร์บีเนี่ยก็แต่กับเจ้าเกิดตัวเกเรวันนี้สาวๆสิ่งเป็นตัวจำลูเลย เช่นนี้ยานี่ทุกคนนี่จะเลี้ยงแต่เจ้าเลี้ยงจริงเลยอ่ะก็ไปดูดิวจ้าเลี้ยงเช่นนี่เตะลายอู่แห่งจิ๋วมีลายยานี่มองเช่นนี้ตัวจุ้ยไม่รู้เปล่าอู้จิ๋วก็ไปดูดิเนี่ยไปอาเปียนลาลาเลยใส่กุญแจเปียนลาลางาดูรู้ยี่ดินี่ก็ไปวิเลียดตัวลูกคุยเลยสวยแค่ที่แต่ฮะบ้าพี่ตัวตีเลยอู้ยไปอาคุยเลยคุยเลยหน่อยใส่กุญแจยังนี่เลยไม่ตีว่าอู้เช่นนี้เลยมาอันน่ากันนี่อันตาไหลไปแค่พูดเลยจ้า ดาบิเม่อนาคตดานี่แต่เก่งๆออกไปไม่ก็ไปตัวลูกบ้ามันพี่ไรปุ๊บตัวตีอ่ะปุ๊บน้าสูคุยอยู่กับเวสีทุนี่เอาไหมดานี่ไม่รู้ว่ามองจีนชอบไปบ้าลุ่มลุ่มเลยเจ้าก็อุจิพี่ไปยังจะเสวยสานัยมองจีนพี่นี่ละกูรู้ชานัยเนี่ยลุ่มเทน่าเอจังมาเอ้าส่วนงานเล็กแค่ไม่กว่ามองจีนอ่ะทำไมเห็นอันนี้เป็นเนี่ยจ้าสูอ่ะเส้นแต่แต่ไม่พี่จะเอาบอกว่า เอาเนี่ยตาลุ่มเลยอุ้ยจีสก้ากูและแค่เนี่ยนี่เนี่ยเช่นเสียกูพี่มาทายงาสามนี่เลยจีขณะจ้ารอขมาดูตลอดการสาวงาทั้งหลายอุ้ยจีอ่ะที่จีบีอ่ะปลุกลุงง่ายแต่ยังไม่เอาไม่ดูงาดูรู้น่าเลยจีบีเปล่าอารมณ์เปลี่ยนจ้าแล้วจีไล่ยาสามาเอ็กยาวีเนี่ยจ้าปงเสียชีสเวทายเอ็นพี่เอาเมียด้วยไล่ยาเลยอุ้ยจ้าอันนี้ก็ยังรู้จะนอนเทปีทาร์บ้าที่สั่งจ้า มันน่ะก็พามาพี่ตาลูกเปลี่ยวลูกใหญ่เฮ้ฮู้ล่ะตาเจ้าคุยอันนั้นเจ้าตาเนี่ยอ้อพี่เราอ่ะงาดูรูปจีนยาเลยพอเต็มหัวไปอู้เว้ยอู้แอนจี้อ่ะเอาเมียตาชี้จู่ไล่ไปมองจีนนี่เจ้าเสียสิวข้อตัวแกไล่เจ้าเสียกูชาวโตมองจีนเอเชียกูไม่ตุยยาไปไอ้สาวเนี่ยทุกท่านเลยเอาไว้ซาชูตาเนี่ยตุยไล่ยาเลยใครนี่วะที่มาเป็นนี่วะเลยไม่รู้พี่ลูกที่นี่มาไม่ใช่อะไรไม่ตีว่าอู้ อุ้ยพี่แกพูดลูกมองจริงอ่ะจุดที่นี่ยามยาละไอ้เราเงาเลยไม่พี่จะพูงาดูรู้ปลุกเราเช่นเลยจะนอรู้สิ่งพี่เดียสิ่งแบบตัวจริงจริงเดียอุ้ยไล่ลูกสิ่งพี่บ้ามละงาดูรู้ว่าสิ่งพี่เดียแบบพาตัวลูกมาเลยไอ้เนี่ยลูกพี่เดียเนาะที่ใดลีลาจริงเนี่ยตาพ่อเนี่ยตัวมันรู้ว่าจะนอว่าไอ้ลูกเจ้าเนี่ยส่วนเสวยสายเลยลุงเอรีส่วนสุสานจริงเสียชีจามาปะเก็บมาเก็บมาตัวเลสานเนี่ยอุ้ยไปไล่ปูปีบ้าไหม อุ้ยจี้อ่ะเอาเมียตาลูกกูเสียหนี้แล้วจ้าไปแล้วมาอยู่เพื่อก้าอนาคตเสียพี่ดีไปกูข้อสองตัวเกเรยูรีเอาใส่หนี้ช่วยพ่อจมอยู่เลยหนี้ในเวลาแล้วสองปีเอชิมาโร่เสียหนี้ไปเท่าๆเด็กค่ะพี่จ้าหนี้เสียดีห้องพี่ทุกกูสาดเดียมีด้วยแก่ใจ
ပကူးရွှေမော်တော်ဖျားပြိုချခဲ့ရဲ့ငရင်ရဒီစေဒီဘေကိုပါထိခိုက်စေခဲ့တာလေဒါဆိုနှစ်အတော်ကြာနေပြီပဲဟုတ်တယ်ငါတူတို့ရေမျိုးကန်တွေကစေဒီကိုပြန်ပြင်ဖို့အချိန်ချင်းခါခါစူးစားခဲ့ကြဘူးလေဦးလေးတို့ငငယ်ရဆိုရင်စေဒီပြုတ်ပြင်ဖို့အကုန်စီစဉ်ပြီးကမှလဝါပေးမဲ့သူတွေအကုန်ဝမ်းလျှောကုန်တာနားလေတဲ့သူတွေတွက်ချက်တော့ဦးဆောင်ပြုတ်ပြင်မဲ့သူအစ်စ်မမလာသေးရကြောင်းလို့ပြောကြတယ်အဲ့ဒီနောက်ပိုင်းအခြားသူတွေလည်းစူးစားကြပြီမဲ့အနောက်ရှက်တွေဝင်လာကြောင်းဘသူမှထပ်ပြီးမလုပ်ရဲကြတော့အခုထိပဲအတော်တော့ထူးဆန်းတာပဲနော်ဒါကြောင့်လည်းဒီနေရာကိုတော်ရုံဘသူမှမလာရဲကြတာကိုအောင်မြတ်သားတို့ဇေယီပြက်တွေရှိတဲ့ဘက်ကိုရှောက်လာခဲ့တာအုပ်ပုံတာတာဖြစ်နေတဲ့ဇေယီတစုရှိရောက်မှာတော့မကြသေးခင်ကမှပူစော်ထားတဲ့ဖျောင်းတိုင်နဲ့အမွေးတိုင်ကိုမြင်တွေ့လိုက်ရတယ်ဦးလေးပြောတော့ဘသူမှမလာရဲဘူးဆိုပြီးအခုကျတော့အမွေးတိုင်ဖျောင်းတိုင်နေနဲ့ပူစော်ထားပါလားလမ်းသွားလမ်းလာသူတွေရများပူစော်သွားလားမသိပါဘူးဦးမန်ကြီးကအံ့ဩစွာရှေးရွှေရှင်ဘေးဘီကိုလှည့်ကြည့်လိုက်တဲ့အချိန်လူရိတ်တစ်ခုပလံမကန်းမှာရှိတဲ့ဇေယီပြက်နှစ်ခုကြားထဲကိုပြေးဝင်သွားတာမြင်လိုက်ရတယ်ဟေးဘာလို့လဲကွာဘာမြင်လို့လဲဦးကြီးလူတယောက်ဖြတ်ပြေးသွားတာမြင်လိုက်လို့ငါတူရမောင်ကောင်းနဲ့ခွန်လှတော့လေအုတ်ကြိုးတစ်ခုစီကောက်ကင်ပြီးဦးမန်ကြီးညှို့ပြရဲ့နေရာနာကိုအတာကတ်သွားခဲ့လိုက်တယ်စီရီပြက်နှစ်ခုချားရဲကနေကြာလိုက်ရတဲ့တစ်ကိုင်းချောက်နင်းတန်ချောက်မောက်ကောင်းဟာအုတ်ကျိုးကိုခက်တင်းတင်းဆုပ်ကင်ပြီးကြည့်လိုက်ရစေးသားတွေကွာကြပြီးလက်တစ်ဖက်ကျိုးပဲ့နေတဲ့ဖိုးသူတော်ရုပ်ကိုမြင်လိုက်ရရင်ဟင်ဘသူမှလည်းမတွေ့ပါလားခုနတစ်ကိုင်းချောက်နင်းတဲ့တန်တေချာကြားလိုက်ပါရဲ့ကျွန်တော်လည်းကြားလိုက်တယ်ထူးဆန်းလိုက်တာဦးဝံကြီးနဲ့အောင်မြတ်သားလည်းမောက်ကောင်းတို့ရှိရဲ့ဘက်ကိုလာပြီးကြည့်လိုက်ရဖိုးသူတော်ရုပ်ကလွဲပြီးဘာမှမတွေ့ငါစိတ်ထင်တာများလားမဟုတ်သေးပါဘူးလူတယောက်ဝင်သွားတာတေချာမြင်လိုက်ပါရဲ့အောင်မြဲတာကတော့ဖိုးသူတော်ရုပ်ကိုတစ်ချက်များကြည့်ပြီးမောင်ကောင်းနဲ့ခွန်လာကိုပြန်ခေါ်ကအပြင်ကိုထွက်လာခဲ့လိုက်တယ်ဒီစီရီပြက်တင်ကအယံစီရီဖြစ်ဖို့များတယ်နော်ဟုတ်တယ်ငါတူဒါရီကအယံစီရီလေတကယ်စီရီကြီးကဟုတ်မှာမြင်နေရတယ်ဦးကြီးတို့ဒေသခေါ်ကတော့ဖယားငုတ်တုံလို့ခေါ်တယ်အောင်မြဲတာတို့လည်းလှမ်းမြင်နေရတဲ့ဖယားငုတ်တုံဘက်ကိုထွက်လာခဲ့ရဖျားပရဝံတွင်ကိုလျှောက်တော့စီထားရဲ့ဖနက်တွေချွတ်ပြီးကောက်ယူလိုက်တဲ့အချိန်ဘေးကနေထွက်လာမှမသိရဲ့အုတ်ကျိုးတလုံးဟာဥကောင်ဘေးကနေဝီကနေဖြတ်သွားပြီးအနားမှာရှိတဲ့စီရီပြက်ကိုထိမှန်ကဖွာကနေလွင်းထွက်သွားခဲ့တယ်။ဆရာဘာဖြစ်သွားသေးလဲ။ဘာမှဖြစ်ဘူး။ဒီနေရာမှာလူတယောက်တော့ရှိနေတာသိကြပြီ။မောင်ကောင်းနဲ့ခွန်လှလည်းပဝင်းချင်ကိုနှမ်းဆက်အောင်လိုက်ကြည့်နေတဲ့အချိန်အုတ်ကျိုးတလုံးဟာ9000ပြည့်စီရီပြက်အနောက်ကနေထက်ထွက်လာခဲ့တယ်။ဟဲ့ကောင်မပြေးနဲ့မင်းတို့မိရင်နာပြီတာမဲ့လူရိတ်ကိုတေချာမြင်လိုက်တာကြောင့်မောင်ကောင်းနဲ့ခွန်လာကလှင်မြန်စွာနဲ့စီရီပြက်အနောက်ကိုပြေးဝင်ပြီးကြည့်လိုက်ရမျက်လုံးကလေးကလေးနဲ့အုတ်ကျိုးတစ်လုံးကိုကင်ထားတဲ့အယူးမောင်ချင်းကိုမြင်လိုက်ရရင်ဆရာဒီမှာမောင်ချင်းကိုတွေ့ပြီဗျအောင်မြတ်တာတို့လည်းမောင်ကောင်းတန်ကြောင့်စီရီပြက်အနောက်ကိုဝင်လာခဲ့ရာအုတ်ကျိုးနဲ့ချိန်ထားတဲ့အယူးမောင်ချင်းကတိုက်တူးသမားတွေထွက်သွားစမ်းနင်တို့ဒီကိုဘာအကြံနဲ့လာလဲငါသိရဲ့နော်မသွားရင်ခင်းနဲ့ထုမှာဟဲ့ကောင်မောင်ချင်းငါပါဟာဥဝံကြီးလေမမတ်မိရောဦးလားမောင်ချင်းကဥဝံကြီးကိုမြင်တော့အုတ်ကျိုးနဲ့ချိန်ထားတာကိုအောင်းချလိုက်ပြီသူတို့ကဘသူတွေလဲဒီကိုဘာလာလောက်ကြတာလဲအုတ်ကျိုးကိုအရင်ပြစ်ချလိုက်စမ်းပါဟာငါလက်ခွေးရဲမှာပဲမပြစ်ချအောင်ညာပန်းတွေကငါ့ကိုပြောထားတယ်သူတို့ကငါတို့ညကိုခွဲမှာတဲ့ဒီကောင်ဘာကြီးပြောနေရလဲဘယ်ကညာပန်းတွေဆိုတာပေါ်လာတာလဲဟာသူစိတ်နှောက်ရတဲ့အကြောင်းကညာပန်းရွယ်ဆိုရဲသူနဲ့ပတ်သက်နေလို့ထင်တယ်အခုတော့ချော့မော်ပြီးပြန်ခေါ်သွားရအောင်ဦးဝံကြီးလည်းအောင်မြတ်သားစကားကြောင့်မောင်ကျင်ကိုချော့မော်ပြောတဲ့အချိန်ဖျားငုတ်တူပြီးမှရှိရဲ့ထနောင်းပင်ကနေမိမတယောက်ရဲ့ရှီတန်တစ်ခုထွက်လာခဲ့ပါတယ်ညာပန်းညာပန်းမောင်တော့ကိုစိတ်ဆိုးနေရလားဒီလူတွေကမောင်တော့ခေါ်လာတာမဟုတ်ပါဘူးကွယ်မောင်ကျင်ကပြပြရရနဲ့အတန်ကြားတဲ့ထနောင်းပင်ကိုကြည့်ကတောင်းပန်နေရကနေအောင်မြတ်သားတို့ရှိတဲ့ဘက်ကနီရရဲ့မျက်လုံးတွေနဲ့စိုက်ကြည့်ပြီးနင်တို့ကြောင့်မြပန်းစိတ်ဆိုးနေပြီသွားကြစမ်းဒီကနေထွက်သွားကြစမ်းအဲ့လိုပြောကရန်လူရဲဟန်နဲ့အနားကိုတိုးကပ်လာခဲ့တယ်။အောင်မြတ်သားကတော့အနှဲငယ်မြတုန်လုံးမှုမရှိပဲအနားကပ်လာတဲ့မောင်ကျင့်ကိုသာစိုက်ကြည့်နေခဲ့တယ်။ဆရာတတိထားငါတို့တတိထားနော်ဒီကောင်ကစိတ်ယူပေါက်နေပြီမောင်ကောင်ခွန်လှဥဝံကြီးတို့ရဲ့စိုးရိမ်တကြီးအော်တန်နေအဆုံးမှာပဲမောင်ကျင်ကအောင်မြတ်သားရဲ့မျက်နှာကိုလက်သေးကင်ထားရဲ့အုတ်ကျိုးနဲ့အားကုန်ထူချလိုက်တယ်။အောင်မြတ်သားမျက်နှာတက်တက်ဝင်လာရဲ့အုတ်ကျိုးကိုခန္ဓာကိုယ်ရှိန်ကရှောင်လိုက်ပြီးအရှိန်လုံးကကြလာတဲ့မောင်ကျင်ရဲ့နှစ်ဖူးကိုညာဘက်လဝါနဲ့ရိုက်ခါမ
มีมวยได้ผ้ามวยได้พิเศษลูกอเมย์ไปไล่เดี๋ยวส่วนยังไม่อบปูนวยจ้าเลยเลี้ยจ้าตัวยังมองจริงฮะไอ้ยากันนี่แล้วนูเรตุลูกพิลาบีจู่เปลี่ยวยาวนี่อะไรดีนี่อะบ้ามาชินี่อะไรอ๋อลูกพี่ก็จังจังจังพิเศษเกเรไม่ได้แม่เป็นลูกคอเลสุระไม่มีละจู่เนี่ยแม่เจ้าสิงลีบ้าพี่ลูกเลยไม่มีบ้านแม่ไม่รีก้าอยู่จู่ไม่บ้านแม่ไม่มีบ้าลุ่มลูกเลยไม่ได้เอาพี่บ้าเป็นบ้าลูกไม่อยากเลสุระพี่ก็พี่ไม่ เจ้าเป็นเนี่ยไม่อยากอุตส่าห์เลี้ยงไม่เนี่ยไม่อยากดอกเห็นลูกเมียเมียเป็นเรื่องสุดเมียเขาเลี้ยงตีละตีอะไรบ่ตัวเจ้าเชิดตัวเลยที่พยายามเอาตัวมาตัวเนี่ยจะโน่เมียด้วยเนี่ยจ้ะแต่เนี่ยเขมียรู้ว่าเนี่ยไม่เป็นลูกตีอะไรเมียเอาสารสาวกูมาชี้สารทายอะไรลูกเมียเชิดตัวเมียเป็นเรื่องสุดลูกมาเข้าปุ๊บอ๋อมาพี่ไหนนะตัวเต้าเจ้าที่ลูกยายตัวเอกูเดินเนี่ยเนี่ยเจ้าชูใช้ลูกยายเต้าลูกมาเข้าปุ๊บลูกปลาลูกเจ
เอาเมียตาสกาเจ้าเมาจินตะทีเปลี่ยนเวลาไปกูโยกูเปลี่ยนแซงจีไล่ยามุใส่จินซวยไปเนี่ยญินโตโตผิดเนี่ยปုံซันโอตะทีทามิตั้วแกเลยจุบลูผิดไปอะคูโลปုံซันเปียงตั้วยาล่ะเลยอำนายเปียวว่าเองเมียอุษาส่งมาเดียวเนี่ยพยายามมุออกมานิดโมแกล่ะเมียใส่กูเต็งตวินไปตูโรใส่ตายามุโหชาแกล่ะเวเมียไปอ่ะตะเกลูไม่หอบปูล่ะจุกกูญาณียาเราไม่หอบป่าวเนาะฮะดีลูเนี่ยเราแค่ไป เมียเจ้าเอาโจเล่ด้วยข้อพิมพ์จีนี่เอาเมียตาเมาจีนเอ็มยังลงกูและเนี่ยแต่ชาก้าอันนี้อายุเพื่อนเบบีพยายามงดูไปอย่าท่านน้องเป็นกูเล่นโยทูก้าอย่าเป็นเรื่องส่วนเนี่ยแม่เนี่ยดีเยี่ยดีตามมาในทางที่ชิดต่อจอยเอชีเซลังกว่ามามูลาโชตุนได้กูทิ้งพี่สิไม่เปลี่ยนไรเจส่วนเมียท่านน้องเป็นน้องกันนี่ปล่อยจีเอแค่หน้ากูอีกูอีเป้อีเป้เนี่ยลูกค้าแล้วเช่าไรไม่มาเจ้ากูมีไรใหญ่ อาจารย์นี่แหละนี่เอ้ยอุ้ยพี่อาชามาโจดูเจเจเป้าเนี่ยสเปนโจเปียนอาสามาเจนพิวทัวร์นี่เนี่ยนี่จริงจริงเนี่ยลงพ่อเอ็มมูท่านี่เนี่ยป้ายาวยังปานเนี่ยเพ่อาแต่ปูโลที่ทางเราตัวจ้านี่เนี่ยนักแข่งตาเรนี่เพื่อสีทายโชตุยามองจิ้งตงลงเตะที่เจ้าเล่นสีเกเรแต่ไม่เอี้ยนชิบไปลาไปสุดเลยมีอาเป็นเรื่องมูลาโชตุยไหมเอาเมียตายสักกูมองจิ้งจะอยากพามาแทนมาพิวนายไหมเอ้าที่เล่นนี่เกเร อะคู่วะเมื่อเช้าตื่นยังล่ะยังนอนตื่นยังล่ะเฮ้ยที่รู้แม่ตื่นอาศัยอาชีพมันสูงเกินว่าอู้จะไปรับเชื่อตัวยาอะไรบ้างมีอะคู่ว่าสาบีมีบ้าเวชีเอเชียกูเปียมากูจะเจ็บปีนานเนี่ยกูแล้วกูเปียนเสียวปะน้องทุกคนที่เอเชียกูลาเมื่อส่วนมีแต่กูตัวนอกใจเลยไหมเก๋กูจีเนี่ยมองกล้องว่าตัวเปียข้อตัวอะไรจ้ะคนลาหรอที่มาเนี่ยไงล่ะปะ อุ้งเห็นจีเนี่ยมองกล้องเลยที่เล่นเนี่ยมองจีนตัวทูบีมีเรื่องกูเปลี่ยนชุดตัวแกใจไอ้ยอมมาเอาเมียตากะมีเป็นเรื่องจีบีแต่เนี่ยไอ้ท่าบอยโชคดีอยู่ลูกยาเพื่อนเสียในมาไปลูกเปลี่ยนเลยอะจังแม่เฟยเสียชีเอปงเสียงานี่เอเมจันชอบมองลาไปเหมือนเคลียร์เจ้าตัวเองเปลี่ยนกูเปลี่ยนเลยตัวแกเลยแต่บางลูกกูเนี่ยพวามาดูเรื่องตัวใส่หน้าเด็กที่พิวซ่าทายาละเลย มีเป็นจะมีลูกใครมาเข้าเปล่าซานาวเดตพอเนี่ยจีเซย์แต่ยอเสียงตัวมีแกอาเจ้าคู่โรชินี่ชักตัวอะไรบ้างที่เด็กเขาชีไปสิโรน่าจะลาดูพี่ยามอยู่ทะเลาะเย็นเนาะแต่โนเย่ไต่ชูอับปูตาลายาวไปเพย์ไปไต่สีแกยังอับเจี๊ยบไปอะไรไหมอับปูเนี่ยเราไม่ได้มาเนี่ยสิไอ้มีเป็นทำไมเราเย่เราเปล่าแต่สาสูบีแต่งเดชส่วนเล็กแต่งเดียบ้าไหมทำไมเราตัวเปล่าแต่งกันจีแต่งเดียวนี่ไทยมาท่านเนี่ยจงเนี่ยดูปลาลายอูจิว คุณเนี่ยชูใจใครนะเต็มไปหมดละเข้าไปเนี่ยมีเป็นมาเก่งเจนเนี่ยหมู่พี่แกมีไปแต่ไม่แม่ตู้มาชี้สั่งเจ้าอันนั้นเราแกไม่อยากเก็บเอาเจ้าจ้าแกยังจะเจียดีพี่ยังงูดูเจ้าเลี้ยพี่เป็นลมไม่อยากอุ้งปะเชนเส้นแม่มาพอตีหาเจ้าดีนี้ยามาชี้ตุรียาแล้วไม่แข็งจ้าตีหาบ้างก้าวเนี่ยเอาลูกดาวปลาลูกแล้วไม่แข็งนายจ้าอะไรดีนี้ยายมูลาสาวก็พอตัวจีวายมาบ้าง ตัวเล็กไม่แข็งนะเจ้าเจเนตุรียาเลยพามาเวสเซอร์เพลโลไม่ยาวเอาเอ้ยพอตัวอีเจ้าเสียเจ้าลาบเอาเอาเมียตาสกาสมาเราจะไปกันในตั้งเวกูจะเท่าเท่าเท่าเด็ดแต่เนจูพอตัวจะไปทั่วลาเกเรพอตัวอีวายมาสัวละเข้าไปเจ้ากูไปเจ้าข้อยาละเลยที่เสรีพี่จิวพี่เบียนเมตุเสียเนี่ยไปเจ้ามาพี่เบียนนายเอาแฮนด์อันนี้ยาละเลยที่พี่ยังเอาตัวเต็มไปเชนเซ่มาลาตียาเจ้ามาเสีย ตัวแม่ใจเย็นที่เสียดีอะคู่หลัวพี่สีได้แม่ชี้ในยาเรามาละตัวกูรันที่ยอดเจ้ามาพี่ยังเอาตัวเป้าเว้นเจ้ามาชี้เนี่ยมาจู่มาลุ้นตัวอีอันยาใจยาเจ้ามาวะ
ดาจ้าอาชาตุยไม่พิวเปลี่ยนนายอ่ะแล้วใครอยากจะพิบายเสียอ่ะกูเอ็ดตัวเปียบว่าเช้าเนี่ยไปเลยลูกบ่าวเปียยาวเนี่ยลูกเบ้ตีท้าบ่าเลยเจน่าเจ้าตัวไม่ตีอย่าบ่าวไอ้ตัวขัดแค่ไม่ช่างเฟยมือเบ้ตอนนี้ตัวดีพยายามงูตัวเนี่ยเป็นลูกปัตเตอร์แค่บูราเลยตัวไอ้ตัวบ่าวว่าพยายามงูตัวลูกคอยลูกก็ไม่เอาเสียดีเอ้อูเปียเสียสียาโรจะบ้าพิเคตัวลู เดี๋ยวไปรีบออกมาเลยอารมณ์ตั้งยองเส้นจีเอซียาโรจะบ้าพิเคเลยงั้นเจ้าจะรีบพิจารณาเฉยเสียโรป่าวเองเช่นนั้นอารมณ์ยามยาที่เป็นโมมาตีส่งเกจ่ายเอ้ยเด็กอามาเสียโรว่าจุลปิโยอาชาพ่อเช้าเนี่ยไปไหมตู้จะไปเรียนที่นี่อามาตู้เสียโรสองเนี่ยจ้าไปผู้ตัวใหญ่สักครับเจ้าเนี่ยพยายามงูจูบอกกูเล่นยูทูบยังไรยาสูบยังเนี่ยติงเงี้ยนิวชงทายเช่นนั้นเรียนปงเยกูมีดูไรยาเอ้ พยายามงูจูตู้กูเรียนพิวเปลี่ยนหมดไหมที่อยากเจอเนี่ยนิวเจ้าตัวอารมณ์สั่งมีอะไรจังพิวไปบ้างก้าวมาไปเจ้าอาการส่งเจ้าสาวชาวฟิลิปปินส์ไปไหมตาส่วนเจ้าตัวคุ้นพิวไปบ้างเอาเมียตาเจียงคุ้นพิวไล่ตาเนี่ยผู้ตัวรอยอมยาเป็นเรื่องว่าเมียสิเชียจะเกิดตัวแก่ไปพยายามงูจูจะไหวมาหรออารมณ์ไม่เปลี่ยนเนี่ยเช่นนั้นด้วยตาเจียงยิ่งแค่บ้านเราเลยแต่บางลาพิจารณาอภูเชียงฮะมาจีกูเป็นสาวเอกูตาซีเมสวาจ้าเซนเนเกเร จะไปเมื่อลูเดียวกันหรอใช่เอาว่าตากาวเนี่ยมาจีบเป็นเอากาคู่เปลี่ยนเลยบ่มาสาวถุยเดียวกูเสวยเดซ่าเพชรชูนี่เลยเย่โมเทมี่ยี่สาวก็นั่งมาพัลลุยายทำไมเห็นล่ะซะแมลงมันแกมาชี้เลยเอ็งบอกว่านี่แล้วออนไลน์เดือดแต่เจ้าโมเทมี่สวยลุงเงี้ยลีฮะพัลเลซ่าสาวกูไปไล่ไปเอ็งบอกตลาดกี่ไล่เจ้าสาวเธอเสียงนี่อันนี้ทำไมสาวผู้หลังไม่นี่ละไม่เย่แต่เนี่ยไม่ยอมสาวบีบีละ ไม่แน่ดูสาวบุสาวนี่อะไรกูรอจ้าสาวมีผ้าหนีไม่สวยทำไมไม่เห็นไม่เว้ยมีเขียนชื่อตัวเองสักการะโมเทมีเดียวชี้เจเจเล่าไปและเสียเอ็งเอาไปอยู่ทั่วตัวเกเรทำไมสาวนี่ไม่เขียนชื่อตัวตาชื่อตัวไม่เอาเงี้ยจีนลงเกเรนั่นน่ะเสียแล้วก็ชื่อเพื่อตัวก็เขาเนี่ยกูเวลาเก็บไปโมรีเตจิเมจิวานี่ยังตะกังใจเอ็งเชียนี่สู้สู้ว่าทุกอันนี่มองลงยังแต่เจ้าไม่ละเต็งเลย ไอ้ยากันเนี่ยลูเล่ท่าไรไปเอ็งเทียนเป้ากันเนี่ยช่างจีไรอ่ะแต่ช่างเสียเว่พูนอยเดบ้าก็มูยี่เนี่ยไม่ใจเชียค่ะเอ็งใส่จีเนี่ยมีอะไรใหญ่ลูลี่ใหญ่แต่ก็ไม่อยากพงจีจ้าลาบาลีที่เชียงจีมาลาลาสัวมาแต่มาตุ้มยาพี่เนี่ยไม่ละไม่ละเต็งเลยไอ้ตัวบางยาส่วนเนี่ยเส้นสายเนี่ยเจ้พูนอยเนี่ยแค่นักกว่าพี่คุยกันเลยจะต่อรามีเนาะ ชาวจ้าพี่ตัวเราไม่รู้หรอกเป้เอ็งก็เอาเพื่อนอ่ะมูยี่เนี่ยพี่เส้นไปจีไรอ่ะแต่ชาวเซเว่พงจีมาเข้าตัวเป้ตรงหน้าตาช่วยทะเลเจ้าพี่เนี่ยกูทุ่งเส้นสามีหลายใหญ่อ่ะลูลี่จีกลียาเปียช่างนาราเลยคนอ่ะพงอีอ่ะเบบี้อยู่หลายจีนเชียร์อยู่หลายเจ้าเชยอันนี้เราเทียมมาชี้เนี่ยคลีฮะไม่ละเตียงกูเล่นอยู่ทัวร์ไปเจ้าจีเอ็มมาคิดแต่ลานี่เจเน่เจ้ากูเอ็งพอเข้าตัวไปบ้าง อ๋อปีปีตาตาอีเปล่าหรอกูจ้าอะไรใหญ่ตรงหน้าตาคลีเงี้ยก็ลูจีที่อารมณ์สกัดเปล่าจ้าไม่ละเตียงเลยเอ็งเอาตัวไปคลีอยู่เปื่อยชิลัยเจเจเอ็งแม่เทก้าเนี่ยเพี้ยกันเนี่ยแล่นูลาเกเรจีเพี้ยเปียตัวยาเนี่ยเสียใจแกไปสูบไปไหมไม่ละเตียงตัวเอ็มมาหรอกมันเนี่ยเดนียาลูแค่สาเนี่ยมีเสอเมย์ทำไมมันสาเวไปเส้นสานี่อะไรมามาไม่เข้าบ่าวตายเอ๋อลูกกีซ่าเขาเนี่ยเช่าลาลูบ้า อ่ะพี่อ๋อทำไมเปลี่ยนสามาล่ะยันนี่มาเปล่าไม่รู้เปล่าเลยโมเทมีเลยทำไมสาบีเจมาหรอมาจีบเอากากรุบเยี่ยมมาเจ้าคณะช่างก็ทำไมลองสิ่งนี้ยังไม่คันเนี่ยไอ้เปล่าตัวเกเรตู้เปล่าลาบีเฮ้มาดูจุลตัวไหมเปล่าล่ะตัวเด็กเกล้าตีอะมาหอบผู้ขนาดเป็นล่ะงาตัวว่าไม่ช่วยผู้ตัวตัวไม่จียูกรีพงล้วนนี่เสียเปล่าจุยจ่ายการนี้ทั้งหลาย สกัดแต่เนี่ยเจ้าโมเทมีเดียวนานะพักกูเล่นเนี่ยเป็นบีมาหอบผู้อ่ะเอ็มแม่แม่เนี่ยตาเด็กแกมาหอบผู้เด็กแกมาหอบผู้ที่เราเอ็มแม่มีก็โมเทมีตีแต่สั่งเฉยเล่าเทียมาจากคณะสุดลูมีแม่เนี่ยจ้าบ้านี่มันก้าวเนี่ยเฉยหนุ่ยสยามเงยเฉยหนุ่ยส่วนที่เราเอ็มแม่มีก็อันนี้แม่เนี่ยจ้าตาบีเมย์อ่ะครัวป้ามาไม่เชื่อไปที่เอ็มแม่กูแม่เนี่ยจ้ามีมีกูกูตัดที่เป็นบีอันนั้นกูส่งไลน์เจ้าเฉยเอ็มแม่ก้าวเนี่ยเ
ไอ้แตงกูจ้างไล่ยาเอ็ดด้วยเล่จีไล่ยาใบปูปูเนี่ยหนาเปียเปียเนี่ยผู้ตัวเดียวกูเมียไล่ยาเอ็ดจู่ไอ้แม่แม่เนี่ย
ขมยาอะไรเอ็งไม่ใช่ลูกเว้ยเสียท่ามาลูเลยแต่เอ็งแม่แม่เนี่ยแม่เบี้ยเมื่อที่เนี่ยมาเนี่ยตุ่ยยาหรอลูเลี้ยวสาวนี่จ้าเลยเสียเอ็งแม่แม่เสียพี่จีเป็นมียาเว้ยที่เนี่ยมาปลาลูกเจนเนี่ยอยากอยู่มีเนี่ยอะไรแต่เราเช่นจ้าลาลาเจ้ามียาหรอวะโหเสียพี่บอกจีไรเซ่พอตัวว่าตัวเย่ต้องขันจีมาเลี้ยงกู หุ่ยยันไรยาไม่กูเงื่อนเลยก็ไปจะพัสดีกูลุ้นทรัพย์ตัวไปโอโจโอเปรย์พิจารณาเสียพี่บอกมาสูบยันเนี่ยตั้งงานเนี่ยช่วงท้าใจพงศิชูมีไรยาเด็กกูลองพงศ์เนี่ยไปเจอเนี่ยไปเนี่ยแบบไปเนี่ยพงศิชูฮะวันต่างอายาพี่เห็นเนี่ยแล้วยานุสันเนี่ยจะไปอาชูจ้ารอในเวลาที่พี่เล่นเนี่ยภาษากูพี่ก็สีพี่เนี่ยกูเที่ยวเว้ยมีด้วยไรยาเลยลูเล่ยังไปไหมล่ะที่ตั้งอารมณ์ยา แต่ว่าลูเล่เนี่ยตัวตัวตอนนั้นที่แกเรียนตัวเรียนไปตัวอารมณ์จุลน้อยบุที่มาเปลี่ยนเนี่ยสิริอารมณ์ลูเล่ยังเล่นเนี่ยที่อ่อนเต็มไปหมดลูเล่ไหมที่สิริกงลงกูเจ้าก็เป็นลูเล่ไปที่อ่อนเต็มไหนมาเลยเจ้ามาปั้นใส่หน้าสูรุพามาไม่ใช่หรือดีด้วยใส่มาปูบ้านเนี่ยลูเล่ตาที่อ่อนเต็มเจเนสิเช่นเจ้าน่าตัวลูเล่เปลี่ยนอะไรไหมแต่เนี่ยไม่จ้าเก่งลูเล่หนาวเชื่อกูเว็บปกติอย่างเช่าหน้าเลยไหม ตัวลูเล่พี่เจ้าเจี๊ยสว่างกูนี่ไปมาวะเจ้าเจ้าที่อยู่ลาบุไม่รู้คุยไม่รู้ลาบุเท่เนี่ยไม่อยากเจ้าไม่ใช่ไอ้ลูกเจ้าละมาหอบผู้บ่ะอู้ตัวเจ้าบีบีเลยลูเล่ตาที่อยู่เต็มเจนเสียชินเจ้าเนี่ยกี่สาลูลูเสียงพี่ตัวว่าเลยไหมไปผู้บุไม่น่าเปลี่ยนผู้ตัวสกัดเจ้ามูทามีแต่เปลี่ยนเสียงเด็กเชื่อกูช้าไหลไปบ่เว้นเจ้ามาเสียเสียดีกูเนี่ยลองเวจีไล่เดชเชยบ่เว้นเจ้าเนี่ยคุณลง ชายเหรอเลดตัวไปอามาวนี่พงเรนตัวเกเรต้าตาลีโมทามีแต่นี่ล่ะลายวิล่าลายเนี่ยพี่นี่ร่างกูแต่ที่ทำมีลายเจเจไปน้ำมาชีนี่เลดเพื่อกูเช็กกันเนี่ยสกัดมีตัวเอ๋อแต่ที่ยาลาบีตาลีตาแต่ที่ยาลาบีล่ะโมทามีแต่ที่ยาโลจีไลจ์จ้ะยากูไหนทุนี่เกบีเฮ้นี่เนี่ยขนาดไอพี่ตัวละไม่รู้พี่โลยากที่ยากตัวละเลย ไอ้พี่ยานี่ตัดดีเลยตัวเราใส่ปูนี่แกละลงลูเลมันดูเนี่ยน้าชินเนี่ยตัวเลมันดูพี่นี่อาจจะอ่ะตัวใส่ปูตัวละไอ้เช่นชอบกินวัวไทยลูเจ้าชาวลาบีอ่ะตัวสวยอันยูเรสิวตัวนี้อาเชลูยาจ่ายเปลี่ยนไปที่ยาลาเลยไหมยังจีใส่มาปูบ้านเนี่ยลูลาเจ้าตัวละชอบกินวัวไทยลูเข้าลาบีเอ๋ลีพามาเพื่อลูเลยพามาเพื่อบ่าวตอนนี้ไอ้ที่ลูอ่ะไปอุทัวตัวละเลยตัวชอบวัวเจ้ามาเต้นยาลูพี่เอ๋ ตัวเสียสิ่งละอันนี้พี่ว่าจ้าเอาไปมันได้ก็เราไปเองอ่ะตัวมีสิ่งเงี้ยกางเกงยาวเก่าตัวไปเองสิรู้เลยจ้ะแต่เช่นตาตัวเองสูบไปแต่สูตาเลี้ยงบุรีเชียวมันได้ใจตัวจีไรเอาไหมไม่ยอมไรเอาไหมล่ะมาไล่ตัวเบาเอ็มมาเลือกเสียไปสิ่งเดียวโมเทมยี่เลยเอียงเอ็งอันนี้รู้เลยท่าไรไปเสียชูยังเอ็งเอาไปอยู่ท่าละแค่ไรเจ้เสียเต็มเป็นเลยเนี่ยเอาใส่เนี่ยพงศิจางเวียนจวีมาหรอกเสียก็พยายามจะสื่อเนี่ยใจตัวเองหาทุนเนี่ยเจ
မလို့ရွှောခါဖြစ်နေပါစေ။အရှိမချထားတဲ့စီမံတစ်ခုတည်းကိုသာတုံးပြီးကုသနေလို့ပဲ။ဖြားနာတဲ့သူတွေကိုစီပလင်းတွေကစီရချို့တိုက်ကျွေးတယ်လို့ဒူးနာခါနာအစင်မြင့်ကြိုက်ခဲနာကျင်နေတဲ့သူတွေကိုလေရှိမှရှိရဲ့စီပလင်းကိုအတုံးပြုတ်ပြီးကုသပေးနေတာကိုအံ့ဩဖွယ်မြင်လိုက်ရတယ်။မိုးထမ်းမြင့်လေညနေဆောင်တဲ့အထိလူနာကုသနေမှုကိုထိုင်ကြည့်နေခဲ့ရ။နေဝင်ရှိတရောချိန်ရောက်တော့လူမရှိသလောက်ရှင်းသွားခဲ့တယ်။အဲဒီချိန်မှာပဲစေကုနေရဲ့လူကလက်ရက်ကခေါ်နေတာကိုမြင်လိုက်ရတယ်။ကျွန်တော်ခေါ်ရလားဗျ။ဟုတ်တယ်မင်းကိုခေါ်တာ။မင်းဟာအချိန်ကြာကြီးဘာလို့ရှက်ကြည့်နေရလဲ။ဘာမှမဟုတ်ပါဘူး။ဆရာကုတာကိုစိတ်ဝင်စားလို့ကြည့်နေရပါ။ငါတိတ်ပါအောင်နှစ်ရက်လုံးစေလိုက်ကုနေရဲ့သူဖြစ်တဲ့အတွက်မနေ့ပြန်ဆိုရင်မင်းငါ့ကိုမြင်တွေ့ရမှာမဟုတ်တော့ဘူး။မင်းပုံစံကြည့်ရတာငါစိတ်ထဲတမျိုးတမျိုးခံစားနေရတယ်။မင်းငါနောက်လိုက်ပြီးပညာသင်မလားရုပ်တရက်မေးလာတဲ့စကားကြောင့်မိုးချမ်းမြေနှုတ်ဆက်သွားပြီကျုပ်ကဆေးကုတာဝါသနာမပါဘူးဒီတိုင်းဘ ഹു တုတရအောင်လာကြည့်ရပါနောက်ပြီးအိမ်မှာလည်းမိမနှစ်ပါးကြံ့သေးတယ်
Jauh lain lu macam apa ubi ya? Ah, mera, mera lain malah malai pula macam mera. Mera bawa ke sah, mera macam apa? Malai cium, jauh biar nama. Muka mereka sekarang kepiah piah piah bi, jambu alu. Demi kui cebi tanya luah, suaya yang melom dene, nasiu saji ga, sebagai kong lantai tongce kau lai je suaya me, lantai bi piane muka mera melom ni mesinga, kui kene lantai tuai. Majakan pengi cama sekurangnya sesiaya, mungkin ni pa, maci kau penjagaan ni, jauhnya mana, jauh kau dah kejar. Tapi sini ni ada kunci, main pia pia ni yang cepat ni ye, siapa tu pemarah, lu tahu ya, dia tak ni kejar. Acheh apa ni, nanti lau jambi acheh marah, alam tak ni ye, tu yang ni lori, pihnya sah pun lagi, tu yang kena gua cuci alam jadi main jauh dua malah, banyak pelu balik. Alo Shiyoka, Dukuku Sinsa Nigeri. Majakin Jane Dunia Atiti Talabi. Siya? Dina Diya Piyuta Sola Bala. How dear Mangga? Ngaru Laisha Niye Duye Akwe Tadri Piyakwe Dwarao Gatita Migeri. Digang Li Pamiya Piyani Bali. Jinaru Palo Salo Jamli. Duye Deku Ayong Piyubi Laisha Niwae Suma Akuru Piyak Dwarao Gaiyo Bongne E Piyak Shadru Piyato Mabe. Aumya Tane Mangga Nuye Sakaja Anama Shire Konlaga. Siya? Jino Eri Gang Liu Ayong Piu Laita. Majibye Ni Dansi Pao Niye Niyad Kube Mie Ni Yae. Di Nidwai Ma Majibye Ni Miyae Pao Niye Shaku Mibi. Dwa Jini Delon Saad Kuku Yame Lu Tene. Konla Piu Laga Tawawa Jare. Mane Mule Nane Eniyao Laisha Jara Po. Aumya Daga Saka So Nane Nyelu Se Se Pye Niye Piyao Naigu Ati Lele Tony Laite. พงศ์ทางทางท่านี่แหละมาจีเบ็ดเพชรเชสีมาโร่ที่เว้ามูที่เว้ากาท่าเอ๋สีสันอาจจะสีนี้บีแล้วตัวแล้วล่ะลู่อาจจะกาเลยสีสันนี่เว้ยเอากาไม่มีรู้สาเจเน่โมเป็ดตีสาเรกูเว้ยรู้สาเต้าเนี่ยแก่ใจเอาเมียตาโร่เลยสีสันแดงเย่ดาวเป็ดอาจจะส่งโมเป็ดตาเล่สายเนี่ยกูเว้ยลากันเลยจีดาวเป็นลูกยาวเลยสิแต่กูชอบใจยาวนะแต่กูอยู่ไม่สวยจะเสียไปบีดาวส่งเลี้ยงลูกไปบ้า อเมียตาเวียชูแลมเปียบีกามาดีนีน่ามามจีเป็นสีแดงบ้างนี่นี่ยามยาสีลาบยามองเห็นว่ามจีโกเป็นชาวตัวมันลุล่ะมจีโกเป็นยังเอาล่ะเอ้ยว่าดีน่ามาเป็นสีอะไรบ้างดีอันนี้สูนั่นเนี่ยตัวยาตีเออโอเคเจสุโนะสิอเมียตาโรเล่เพนเนทูทายมอทูกูทูยูบีมจีโกเป็นชาวเปกูทัวร์ลาเกลัยเดมีอย่างไม่เปียบยาทูทายแค่เนี่ยมาโรมาลงมาเช่ยิงเดสว่าเล่ มีอย่างไม่เปียบยาทอนทายแค่เนี่ยมาโรมาลงมาเช่ยิงเดสว่าเลี้ยงนี่ลุงเอ็ดยาวพี่ไอ้ชาวมิวส่งสีสีมอดีกูเพนเปลี่ยนเนี่ยเทนี่ลูดยาวดูสีนี่แก่ใจขณะจ้าโรเลี้ยงนี่ลุงเอ็งก็ลุงลุงเช่าเช่าพี่ลากันเลยจู่ไปยังนี่อะไรขมยาปนลุงลุงจู่เนี่ยดูสีนี่ยังอะไรมีอย่างอาขอร้องว่าอาตาจะจีมาไม่ไล่ตาตาเจ้างานนี้ง่ายเนี่ยขอลาอย่างรับบุขมยาขมยาเจ้ากูขอลาบีพาลุงลุงเลย เราอยากไม่กี่สาสีลูกพ่อกว่าเมื่อตาเงาคุณยิ้มสวยเมื่อไรเลยจะมุ่งยุ่งสิยาวอู้จะกับพ่อคุณยิ้มมาเลยขมยาเป็นว่าน้ำเลวโอ้แทมีสกาจ้าสไลท์ไทยพานี่ลูกอ่ะน้าอุดรลาบีสิริพี่ดูสีเนี่ยไม่ตีเลยไหมล่ะเฮ้ขมยาเจ้าเอ็มเอทีอาเจ้าหนิวปลุกตีเลยอะไรงานนี้ง่ายเนี่ยตีอะไรบ่ไปเลยเอ้อเนี่ยล่ะนี่จะมา สิริพี่ดูสีเนี่ยเนี่ยจงเนี่ยป้าใส่ในลูกเลยใส่หน้าพ่อเก่าเนี่ยไม่อยากสิริอารมณ์มาสิเลยท่าเป็นอาเปี๊ยสีวิวเท่งเต็งยัยตัวเลยอะคู่พ่อมาเลยไม่เอาตัวอารมณ์ย้อนในใจนะที่เอาเมียต่างเอาคุณยิบย่อท่าเป็นอาเปี๊ยสีวิวก็ช้าไปไม่สวยงั้นเลยไม่เอาเล็บพี่เนี่ยมาจูบเอาที่เรามาไม่ค่อยผู้สวยเนาะไม่ว่าจะช่างเนาะอ่ะที่ใจไม่เชื่อลูกเดียวพี่เนี่ยเนี่ยตัวยังไม่ เป็นไปสิโมยอาการเพียวทวดตัวลุยน่าจะโอจีบีมูทามีเดียวเอ็งโอแค่เดินเดินเจ็ดท่าไล่มีเลยและเดพสาแค่จีมาเอ็มจีบีในสีแดงป้ายอยู่เนี่ยชัวเอาเวลาฮะแต่ป้ามาปจีการเดชลูตายาลาปานีเกเรชัวเวลามาจีบอมาโรเลเรกายเนียนี่เปล่าใจลูกชอบเป็นชัวก็อยู่เวสงเวทายลูกต้องยาวปานสีนี้แก่ใจ ชัวตาบีการ์ชัวก็อยู่เวสงเวทายเอาเมียตาลูกต้องยาวกูมาเต็งไอ้เนี่ยลงดินเนี่ยจีบีเฉียนเฉียนตีตัวพี่สุก้าแค่ตัวตัวชัวตัวนั้นเนาะมังกรว่าที่ว่าลุยอ่ะไปลุยเลยไม่ติวจะนอนรู้ทุ่งสันลุยจีเนี่ยจะรับยาแต่เฟ้าดาวเฉียนเอ็ดเจี๊ยไม่เจมานี่ตัวรู้มาเลยตัวรู้จะจังดีอาชีพไม่เทมาเลย
Amyata mangkau lantati bebe, shuareko samwe lage ya, teniya siang maro. Nga tau kho tuare kao ni, tibi yo. Ayi tane tu, Amyata ye ugaan po, wasito da chao, cha la ke baare. Ha, shiotiye mo mangkau yo, kong la ba jati di toa bi ka ma, tati piangwe la bi, dongne lai lai te tu ko, don to lai te. Siya, ba pia toa di le. Ba ma pia ba u, tu ta sui tu lai chao. มองกองเลยเลี้ยจ้าเนี่ยตัวผู้ชี้จีไหลไปสวยถูกบุอนาคตตัวไอ้เชยกูจะไปเชื่อพ่อไม่เช่าลงนี่อะไรพาลูกยามาเลยที่กองนี้อะงาตาวขอตัวไอ้ตัวเนี่ยจะเฟรนได้ไหมพี่ยามีเจ้าสันงาตาวไปเอาขอตัวอะไรไม่สวยเจ้าตัวที่เลี้ยนี่ไปเช่นเนี่ยเจ้าตัวที่ว่าอะคุมาเจ้าหน้าร้าบ้าจะมาไปดังแม่มาเลยเชยจะมาตาลิวช่วยกูไว้ส่งไว้ท้ายเสียเสียจะขอตัวรามุตุยเสกะ ดีโลวิสาทายตัวจริงอันนี้ลุลุยเช่นชาเนตัลลูวะติงไลน์เนี่ยตัวจังป้าติงลุลเลยเฮ้ลูขมิ้นสกาวิยาลงลาบีบีอาเจ้าตัวตุลปาตาตมิวกูที่เลี้ยวจูหลงฟูเนเนตาตาสิเนรามาพี่มาบูคนลายมาแทนแทนสกาวเจ้ากูจะไปพามาพี่มาพี่ไหนเมื่อเจเนเต็มเนเนทานเนใส่จีเนเกเรอามาอีตาเป็นลูกพี่ตาเลยเดี๋ยวชาลีพี่บีบีบาละ ลงเกย์ลีเยลากาชัวร์เลยว่าช่วงกูวิ่งส่งเวทายเสียเสียเดียวเจ้าละเกย์ตัวสีเดียวเดียวต้องจูบีชัวร์มาชี้ลูนาริโอกูตาเป็นเนี่ยจ้ะตาลีอาเมียนบูเรชิยังตัวจีเมสูบีเอี่ยนทัวร์ตัวละเอี่ยนยาซาบีเสกูเรตัวจะมาตาลีบาเจ้าเชื่อไหมล่ะเจ้าตัวจ้าละกูที่พาดเดียมาไม่ยาตีบาวเชนอามาอีพี่เอ๋ปงยาส่วนเสียเสียเดียนเจ้าข้อตัวหาเถอะกายเกษียณตะโพดูลู ไล่ตัวหน่อยมาพี่นายอยู่ละอันลูรอมาพี่นายอยู่ปาลูสูตาลียาบีบ้าเวเนคเวบีตีเดาเนี่ยตัวมาเข้าลูบีเย็นเนี่ยตัวชูพี่ร่างกันอ๋อตาลียาเสียเสียหน้ากันเองงงงงงงจริงเนี่ยไล่ตัวหน่อยลูพี่จ๋าเองไอ้กาวลียาเอาไล่ชาเนี่ยตัวมีพี่เนี่ยมั้งล่ะเอาเมียตายสกัดจ้าคนละกันน่าอุดรลาบีแต่เคยส่วนตัวมีบ้าเวจะคู่รักตีท้าเมลูเทนเสีย สกัดเอาจี้ยามละอันลูกพี่รออาเมียตากะก้าวอัตตาเนี่ยพี่อะไรเจอาม่าเอี่ยพี่บอกอย่าไอ้เสียเสียเอี่ยพี่เนี่ยตามแม่มาบ่เข้าใจอันลูกรู้จักกะรู้เรื่องยาไอ้ชี้เอี่ยเทียอาม่าเอี่ยตาเอาไปช่วยพี่ข้อตัวเอี่ยสัวเส้นสายเสียไปจะมาตาลียาตุลูกกังลีบาเชนตีเดาซาไอ้เวียเนี่ยพาตาอยู่เล่นไรซายตุลูกพาตากูตาผู้สัวเวียสัวตัวเชิงไอ้ลูกจะมาใช่หนังเสียสุดเลยอะที่ลูกเกลียวเป็นลูกรู้เรื่องยาคุลูกข้อตัวเอี่ยไปเลย ตาสูอาม่าอีตาเจ้าตัวไล่ชาเนี่ยตัวมีพี่เนี่ยมาเลยคนละสกาวเจ้ากูจะไปยาอันน่าอุดรลากี้ยากูจะไปเสียเอซี่เนี่ยจะมาเตะชาวเมจิโอไหมงั้นบอกหนูไล่ชาเนี่ยตัวมาเข้าลาบูเทนเนี่ยอาม่าตาอาชาเปียวมาตัวบูรามาเข้าปูเนาะจะน้องสกาวเปียวมาล้อตัวลูกบ้าจะน้องไล่ชาเนี่ยตัวตาหน้าพี่ว่าเมตัวตัวเตะมายาเมซี่เนี่ยอาคูที่พี่เปียนตัวเมพี่เนี่ยได้ สี่เดียวพี่เปลี่ยนไปมาจะรู้จักแม่ตัวเมียตัวสามเดียวเนี่ยเจ้าอากูรู้จะน้องไล่ชาเนี่ยหรอปะคนละสกาวเจ้าเนี่ยมีอะไรอย่างเราไปเสียห้องตาพี่ตัวไปจะมาหูตาเลยอ่ะงั้นเนี่ยอ่ะลูกสี่เปียดอยู่ขนาดขนาดเอ็งแม่แม่เจ็ดเองเอ็งแม่ก็โน้ลายเลยตะโกนช่วยเสวยพี่เนี่ยเจ็บไปหรือว่าอาเมชิโอตันลูกพี่คุยเนี่ยเจ็บตีเองอากูพี่บอกอย่าอามาอีโรตาจะน้องไล่ชาเนี่ยคลีบ ดาบีเมอคุโรจะน่ารู้แบบเปลี่ยนชายาหรอไหมจะคุ้งหลังไม่รู้ยามละใช่ไหมไม่บาดเจ็บตาลิวจะมารู้เปลี่ยนด้วยไหนบ้างล่ะเสียด้วยเล็บปูลุลุปาลุลุลุยามแม่น้ำไม่ตีหัวบ่าวคนละกะมีตั้งมีเอสกาจ้าอามีตาวเล่นชีไลยาตีเล่เสียไม่ปูบ้านเนี่ยเจ้าดูเล่ได้ไหนส่งโจซาชาเฟ่ปีบ้าไหมอามาอีรูเบก้าคุณยี่เด็กคู่ต้องเจน่ากะตัวเว็บผู้เร่เอ็นชีจะเทล่าชาไหนมั้งล่ะ ใช่ป่ะเอ๊ะจะมาเจออยู่ปีบ้าไหมตาลิวเปลี่ยนด้วยเมื่อสัปดาห์ที่ใช่ไหมล่ะจะน้อยมาตีใส่เทมาร์โรตัวอัตเตอร์เชนีบาดีเลยปีบ้าเวนี่เนี่ยคลีเอเนี่ยไม่รู้ข้อบีนี่เสียนี่ได้เนี่ยจะปูปีจ้าวะจะตัวคลีอุดด้วยปีสัวเนี่ยปีบ้าเวสิเชนส่งพี่ข้อลาปีบ้าไหมอามีตาเอสกาวจ้าโรกูจะไปเลยไม่ได้ท้าพี่ตัวบีจะน้อยพี่มูดเวต้องไม่มาเอ๊ะพี่คุณอาไม่สวยดูปอเทมาร์เกมีเอ๊ะพี่ อามีตาเนี่ยสุสุเนี่ยเปล่าเลยกูจะไปเอ็ปคงกูสู้กันเลยบีมีบ้านเอ็มยี่เจ้าจงน่าเลยบ้านเอ็จะดูเนี่ยแต่ไหนแต่ยังไล่ชาไปมาหมดเอเจนจีสวยงามกว่ามาพี่เอาเนี่ยบี
ကျမ်းမာရေးကိုဂရုစိုက်ကြပါဟုတ်ကဲ့ကျွန်တော်တို့သားလေးပြန်လာတာကိုမျှော်နေပါမယ်မိမရေးသားလေးဝတ်တဲ့အဝတ်တထည်ယူပေးလိုက်လေကိုကျော်ပိုင်စကားကြောင့်မလှတန်းရင်လေအင်းရှိရာဘက်ကိုအလောတကြီးပြေးသွားပြီးခဏနေရောအင်းရှိတထည်ယူကပြန်ရောက်လာခဲ့တယ်အောင်မြတ်သားတို့လည်းကလေးရဲ့နာမည်နဲ့ဝင်းနေတက်ကရစ်ကိုမေးပြီးအဝတ်ကိုယူကချက်ချင်းပဲရွာတွေကနေပြန်ထွက်လာခဲ့လိုက်တယ်လူကြီးတိတ်နေရဲ့ညားတကောင်ချိန်မှာတော့ထမင်းနဲ့ဟင်းရောထည့်ထားတဲ့နှီးကွက်ကိုကိုင်ပြီးလူတယောက်လမ်းလျှောက်လာခဲ့တယ်။လမ်းလျှောက်လာတဲ့သူဟာအင်ရှီယာပိန်နေပင်ရှိအရောက်မှာတော့လက်ထဲကင်ထားတဲ့စကောကိုအပင်ချင်းရင်ရှိချပြီးပစက်ကနေတဆုံတစ်ခုကိုတီတိုရေယွန်းလိုက်တယ်ဆိုရင်ပဲပိန်နေပင်ပေါ်ကနေညီနိုရအဝတ်စားကိုအရှက်လုံအောင်ဖုံးထားတဲ့လူတယောက်တွေ့ဆင်းလာခဲ့တယ်။မင်းပြောတဲ့လူကိုရှာတွေ့ပြီးမို့ငါကတိတိုင်လာကျွေးမွေးတာမင်းလည်းအစားမစားတာကြာပြီဆိုတော့အရင်စားလိုက်အောင်အဲ့လိုပြောလိုက်တယ်ဆိုရင်မင်းညနာတစ်ခုလုံးတရားတန်ချက်တွေအဖြစ်ဖြစ်နေတဲ့သူဟာစောင့်ရှောက်ထိုင်ပြီးစကောရီယာထမင်းနဲ့ဟင်းကိုမင်းရှက်စွာစားပါလိရောဟမ်းမင်းလည်းစေရီပြက်မှနေတော့ဘာမှမစားခဲ့ရဘူးထင်နေနောက်လည်းငါအလုပ်တွေကိုအခုညီပေးရင်ဒီထက်ပိုကောင်းတဲ့အစားအသောက်တွေစားရအောင်လုပ်ပေးမယ်ဒီနေ့ရစပြီးမင်းကမောင်ထုံရဲ့တပည့်ဖြစ်သွားပြီငါအမိတ်ပေးရအောင်မင်းလုပ်ရမယ်ငါထားရဲ့နေရာမှာနေရမယ်ကြလားမောင်ထုံးဆိုရဲ့လူရဲ့စကားကိုစောင့်ကြောက်ထိုင်နေတဲ့သူဟာခေါင်းညိပြပြီးစကောရဲမှာကြံတဲ့ထမင်းနဲ့ဟင်းကိုလက်နဲ့ဖန်နဲ့ကြုံစားနေခဲ့တယ်ခဏနေရောမောင်ထုံးဆိုရဲ့လူကပိန်ထဲပင်အောက်ကနေအိမ်ထဲကိုပြန်ဝင်လာပြီးခုံပေါ်မှာကျိုးနေချီထားတဲ့မိုးထက်မြင့်အနားကိုလာကတပတ်ခါကျရင်ဇေဒီပြက်ရှိရဲ့နေရာကိုသွားကြမယ်မင်းအနေနဲ့ငါခိုင်းတယ်လို့ပြောပေးမယ်ဆိုရင်အဲ့ရပြန်လာနဲ့ရွာကိုပြန်ပို့ပေးမယ်အဲ့လိုမှမဟုတ်ပေကလန်ကဆန်လုပ်ရင်တော့အစိမ့်တွေဖြစ်အောင်လုပ်ပြီးတသက်လုံးခိုင်းစားပြင်မယ်ကြားလားခမရတကယ်တော့အောင်လန်းစရာမင်းဟမ်အောင်လန်းနေထက်လန်းနေမင်းသိဖို့မလိုပါဘူးငါခိုင်းတဲ့အတိုင်းလုံးမလားမလုပ်ဘူးလားဆိုတာပဲပြောငါမှအချိန်မရှိဘူးခမရပြောတဲ့အတိုင်းလုပ်ရင်တကယ်အိမ်ပြန်ဖို့ပေးမှာလားတကယ်ပြန်ဖို့ပေးမှာမင်းကူညီခဲ့တာတွေအတွက်လဲထိုက်တန်တဲ့အဖိုးဝါကထက်ပေးအောင်မယ်ဒါဆိုကျုပ်ခမရပြောတဲ့အတိုင်းလုပ်မယ်အခုတော့ကျုပ်ကိုကြိုးချီထားဖြုတ်ပြုံလက်တွေလည်းနာလှပြီမိုးထမ်းမြင့်စကားကြောင့်မောင်ထုံကချီထားရဲ့ကြိုးတွေကိုဖြုတ်ပေးပြီးစပွဲပေါ်မှာတင်ထားရဲ့အစားအစာချို့ကိုကမ်းပေးလိုက်တယ်ဒီညတော့အဟာရရှိအောင်စားထွက်ပြေးဖို့မစင်စားနဲ့နော်ခြံဝတော့မရောက်ပဲအသက်ထွက်သွားလိမ့်မယ်အဲ့လိုပြောကအိမ်ခန်းထဲဝင်သွားပါလေအောင်မြတ်သားတို့လည်းမိုးထမ်းမြင့်ဝတ်ထားရဲ့အဝတ်ကိုအရှိမချပြီးမွေးတက်ကရစ်ကိုအင်ဖျောင်းနိုင်ပေါ်မှာရေးဆွဲကအဝေးရဲ့လေးဘက်လေးတန်မှာထွန်းညိပြီးအာယုံခံကြည့်လိုက်ရအလင်းရောင်မရှိတဲ့အခန်းတစ်ခုရဲ့အလယ်မှာငုတ်တုံးထိုင်နေတဲ့လူငယ်ကြောက်ကိုမြင်လိုက်ရရင်သူ့ရဲ့အနီးပတ်ဝန်းကျင်မှာတော့ဦးထက်ဟိုလှောက်ရှားသွားလာနေကြတဲ့မဲမဲကောင်တွေမြင်လိုက်ရပြီးအခန်းပြင်မှာလည်းပုံစိုးပန်းစိုးကောင်တွေစောင့်ကြောက်ထိုင်ကပဝင်းချင်ကိုဖြူးချဲ့တဲ့ညလုံးတွေနဲ့လိုက်ကြည့်နေတာကိုအာယုံခံမိခဲ့တယ်။တရားဖြုတ်ပြီးတော့မြင်ခဲ့ရတာတွေကိုပြန်ဆွေးနွေးချိန်မှာတော့မောင်ကောင်ကကြောင်လန့်နေတဲ့လူငယ်ကြောက်ကိုမီးတောက်လေမှာမြင်ရကြောင်ပြောခဲ့ပြီးခွန်လာကတော့ရှင်နံကျေးတုတ်ထားတဲ့အိမ်မဲမဲကြီးထဲမှာလူငယ်တယောက်မျက်နှာငယ်နဲ့ထိုင်နေရကိုသူမြင်ရကြောင်ပြောခဲ့တယ်။အောင်မြတ်သားလည်းတပည့်ဖြစ်သူရဲ့စကားကိုနားထောင်ပြီးဒီကောင်လေးကိုခေါ်ထားတဲ့သူကကောင်းကောင်းမွန်မွန်ထားတာပဲ။ဒါပေမဲ့ကောင်လေးရဲ့ပက်ပက်လေမှာတော့အဆောက်တွေအများကြီးချထားတာကိုကြည့်အချားအကျန်စီတစ်ခုခုရှိမယ်လို့မြင်မိတယ်။ကျွန်တော်လည်းဆရာပြောသလိုတွေးမိတယ်ခွန်လာကရောဘလို့တွေးလဲခေါ်ထားရဲ့သူကဒီကောင်လေးကိုအတုံးချမယ်လို့ထင်တယ်မဟုတ်မှလည်းရောဟိုဇေဒီပြက်ဒီနဲ့များပတ်သက်နေမလားခွန်လာပြောတာတဘာဝကြတယ်နောက်ပြီးသူ့ကိုခေါ်ထားရဲ့သူရဲ့ပြညာကလည်းပော့သေးသေးမဟုတ်ဘူးဟုတ်တယ်ဆရာခွန်ကကျွန်တော်ကောင်လေးနောက်ကိုကတ်သွားဖို့စိတ်နှင်လိုက်ပြီမင်းမမြင်နိုင်တဲ့တွန်းအားတစ်ခုကပြင်းပြင်းထန်ထန်ခုခံနေတာကိုခံစားရတယ်ဒါကိုကြည့်မယ်ဆိုရင်ငါတို့ရှင်ဆိုင်ရမဲ့သူကตามันอเสมหอบูสราเวกะลูแอตาเยเปลี่ยนสินပြီးတော့မနဲ့အာယုံတက်တာနဲ့ဇေဒီပြက်တွေရှိရဲ့ဘက်ကိုသွားကြတာပေါ့ငါထင်တာမမှားဘူးဆိုရင်အဲ့ဒီလူကဇေဒီပြက်တွေမှာရှိရဲ့ဌာပနာတွေကိုကောင်လေးရဲ့အကူအညီနဲ့ရှုချင်းလို့အခုလိုလောက်တာလို့ထင်မိတယ်ဆရာပြောသလိုဆိုရင်ပွဲရတော့ကြည့်လို့လှပြီဗျမောင်ကောင်ကရှီကျဲကျဲလှုပ်ပြီးလွယ်အိတ်ထဲမှာရှိရဲ့အင်းချက်တွေကိုစစ်ဆေးနေခဲ့တယ်လို့ခွန်လာကလည်းလိုအပ်တဲ့ပစ္စည်းတွေပြန်စစ်နေခဲ့တယ်အောင်မြတ်သားကတော့ခက်လန်းလန်းမှရှိတဲ့တောင်တန်းတွေကိုငေးကြည့်ပြီးလက်စုံတစ်ခုကိုတွေးတောနေတဲ့ရောင်ရောင်အုတ်ကျိုးအုတ်ပဲ့ပြီးအမိုက်တရိုက်တွေတိရွယ်ချောက်တွေနဲ့ရှုပ်ွားနေတဲ့ဖျားငုတ်တို့ဂုံးမှာတော့တက်ရှိဆိုလို့ဟ
โอ้ดีดีชักตัวนี่เองคุยเลยคุยเล่นนี่กันเลยบีป้ามาไม่ใช่ไอ้เจ้พยายามงูจูเปล่าวันนี้กูแล้ววันไหนลุงนี่ยังเฮ็ดดีคุยงาลุงเลยอะสู้ๆว่าท้องห้องนี่เองคุยจะโอ้กูเวลาไหนจะเสียงฮะตอนเด็กเช้าเลยอะน้าอบีมันลายยี่รอบีอามีกูขาทรัพย์ตัวแกใจหกกองลีมีอุตติมพิธาให้ทันเปล่าหรอตาจะอามีเอ็มแม่แม่นี่พยายามหรือเปล่าล่ะ สกามยังไรต์แม่เนี่ยเจ้าเสมาโมเทมีอาเมียเจียเน่โอจูรีบอกเจ็บีพี่อาเป็นวงดนตรีมาในไทยใจเนี่ยมันมีปกุยเจ้าเนี่ยเต้นหัวก้าวโมเน่บัวชาวจูเปียเนี่ยเสรีกูเจ้าเล่ผิวเปลี่ยนบูชาลาเจียพี่ไปตาเจ้าเต้นหัวเทงเต้นหายท่าเป็นอาพี่สิบิวเจ้าแทนลายเอาอันเนี่ยจ้าบูเปียเจียมาเลยอารมณ์เปียงไรเจ้าส่วนเมย์จูเปียเนี่ยพี่อาเนี่ยสู้ใจกันเลยไปปูปูเมียนาพังพังเนี่ย พอตัวเราจะมาทัวร์ลากันเลยประตูมีอะไรลูกพอตัวเราบ้าละไอ้เจนเขาก็ที่นี่เอาผิวเปลี่ยนไหมประชันเสียปลาละมาถ้าเป็นอาพี่สิบีเอ็มเอลูจะเอาอะไรกันที่อยู่ไม่มีตัวละไม่มีอย่าบอกแต่กูไม่มีอย่าบอกขมยาเราจะเดินไปเนี่ยกูชอบหนาวบีขอตัวดีเอ็มเอล่ะเฮ้ยตัวเราไม่เอลีดันไอ้เจนไม่ดูเอ็มมาเลยละไอ้เจนเราจะมาอาคุไม่ใช่ลูกขมยาเอ็ดที่นี่สวยเลยเอามาชงปีก็อยากไปไหม คุณรองเจ้าตัวกูยิ้มให้ตัวเจ้าหนีไปขมยาคุ้ยเจ้าตัวเจ้าลูกเอาลูกไปแม่ตัวเลยขอลาไปเหรอสัวเจ้าหนีเนี่ยเขาอยากช่วยเจดีตลงกูหรอและสองพี่ไปไหนไหมผู้ตัวก็แล้วกูเรียนหุ่ยยังไปซีดีเซคันสีเลยช่วยเจดีตลงกูเพื่อไปไล่ยามังทงอ่ะมังทงพากาวเลี้ยสัวเจ้าตียาปุ๋อันลูกเจ้าว่าไปแล้วก็เวมาไปทายชิมังกุยอพยพไปผู้ตัวเสียไปกูพิจารณาเจ ชิมังกุยอาเล็บออกมาเลยแต่เพียจีน่าไปผู้ตัวเราเล็บเป็นอาช่างลูกเสียเฉยแม้จะเชื่อว่าช่างพี่เนี่ยเลี้ยงแต่คู่ปอนลาเจ้าเสียวสมัตตาเราไปมีจีบเอาปกเนี่ยเปลี่ยวจากตัวแค่นี้ฮึมังทองว่าเอ้าสาเสียอยู่ไปผู้ตัวเราเป็นผู้จีน่าอย่างชอบกินเวสงเวชัยลูกต้องยาวกว่าเสียงเลี้ยทรัพย์ปอนลาเกย์ไม่รู้ว่าเป็นตัวอะไรจีนยาวเป็นลูกเจ้าช่างในยานาเล็กกว่าเจ้าตัวว่าขมยาขอลายกังลิวเปลี่ยนข้อบุช่างนายตัวนี้ไป แล้วก็มาเลยกูเนี่ยมาไทยแต่เนี่ยพยายามกูมาอ่ะที่ลุยอยู่ลุยไม่ยาวอ่ะแกไปช้าก็ได้มาคอยช่วยเจดีอ่ะช่วยเราไปจ้ามาเอาเนี่ยตาเอามาจ้าเนี่ยช่วยเจดีอยู่ก็อยู่ไปผู้ตัวเล็กเจ็บเจ็บไปเลยเจดีเพื่อจะมาทงที่ยาวจอดับผมท่าตัวไปเอ็งก็ได้ช่วยสวยไทยนั่นอุกเวดคู่กูทอยู่กันเอ็งรู้กันละช่วยเจดีสวยไหมช่วยไทยเอ็งสามารถเรียกกันเลย เอชิมีช่วยแค่ชี้จู่ๆทุนละกันพยายามงูตัวโกนคู่ลูกทว่าบางมือชี้ยังเสียบแปะท่าไรเดแต่ซาแต่ซาเนี่ยพยายามไล่จู่มีหนุ่ยฮะปูชิลงคู่ลูกพี่ลาบีนี่แค่มาเป็นเลี้ยงเปล่าส่งตัวเอชิลีเป็นเลี้ยงกูเสียบแปะท่าไรเดเอาเมียตาเล็ดข้ามามาจมบุเรพี่เจ้าอามังดูเรามาจังไปมีเนี่ยเช่มังทงเย่เนี่ยเป็นละกันดีทุนละเอลีโมยังเลี้ยงเจ้าฮะชิญูเต๋อลาที่แมงเกเร น้ากูเล่นจ้าตัวเอาเมียตายกูว่าโอโจปงนี่จ้ามาเช้าตัวเอ็ดจ้าอายุกับเพียงท่าปีเลี้ยงปอสีบุตรจ้าช่วยพยายามให้ข้าเราสินสารเนี่ยเจ้ามังกรเนี่ยเต้ายารูปีเดพสีกูเล่นเช้าตัวเอ็ดแต่เนี่ยจูน่าจีนสวาญิญูเต้ามาจ้าเลยยัยฮ่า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 ผู้ตัวเอ๋ไม่ก็ทายลุยอ่ะอามาวเนี่ยมาบ้ามาต้องลงมือจ้ามาละไม่เอาเปิดทวดจีตัวละเลย มังทองว่าผู้ตัวเราแค่ไหนอายุกับเพียงท่านี้เอาเมียตายเชียนยงกูเฉยเนี่ยพี่แกงไรเจ้เมียเจียนยาอาเจตัวของตัวเลยไหมตาบีเมอคุลูอามังดูเรียมาหรอเมียเส้นเนี่ยตากลิ้วไปชิโยบาลากว่ามังทองว่าเอาเมียตายเชียนยงเช้าเนี่ยเนี่ยทาบีแต่พอจ้าสวนชิโมเนี่ยเจ้เลี้ยงคู่กันผู้ทรงจูมียังรูปแค่ไหนแค่ไหนทั่วปอนารากูแต่ที่ทามีเดเสีย ผู้กองลิชิเอะไปกับเลี้ยงทวนเนียโอโจวีเนี่ยอุกาวขันมีทายคนละกันแต่ยังไม่จ่ายกันเลยแล้วอบโยไล่ตาเจ้าเอาเมียตาเลยเลี้ยงทวนปอนลายไปกูจีบีกาวลีเมื่อคืนน่ะพาวอายุปิวไล่ตาเลยไอ้แต่สลบจะน่ะพาวมาเขาเนี่ยไม่เชิดทานเลยอ้าวอบโยไล่ยาบางทว่าเอาเมียตาลุชาบีมูทามีชิเอะไปกูเล่นละเกเรไอ้เชิงพี่คะแนนพี่คะแนนทวนปอนลายเลี้ยงก็แต่พี่อากาวลาบีเดี๋ยวเนี่ยเดี๋ยวผู้ตัวมีนายเราเดทที่พี่ละเกเร ดีคุยกันว่าเนาะกูเนี่ยไม่ใส่หน้าเวชอบแบบนี้บางทว่ามูแทมีกูเจ้าวายอันน่าเอากระต่ายเฉยเลยจ้าเนี่ยเอาเมียตากะไอ้แก่เจ้าเท่ไทยนับลุงเองกูเท่อยู่บี
อินโนการาชูไลเตสวยเมลูตงเพศสาวจีมาเอปลูดเขาหาโอโจปงเนโกเควบีทรัพย์ลากเกวายมองตรงเนี่ยนาวการีปอลาเอเนปลูเยเต็มบุญใช้เช็คกูช่างไลเตเชโอโจรคู่เนมีบีเบลูเลจ้าตัวเกเรเอเชียเมียดาวมาแค่เดียเมตเตเชนี่เอโมเทมีเอกูเรกานีเมียสีเจเมเตอเลนเทดวิฮาชีดกงจ้าลาตโลเอเชียฮาวเน่พาวทเวลากเกียอามาตุจีโซเนี่ยพยายามงูตัวกงรคู่ลง เอาเลมีจีโทรชาตโนเทงเทงเลนตัวเกเรอันนี้ยังยาราเน่มังกรเน่คงนารูกะเช้าตะเท้าเองกูทอยู่บีตุเน่เตสัยเน่เอโนการาชูสุไลยาพยายามงูตัวคงดูคู่ลงเต็มบุกไก่ทายเช้าคารีเอพีเพื่อตัวเกเรมังทงเน่เชนีมหันนาปียาเจ้าเลจังนียากาดีกงท่าปีโยเลเปมาเซนทายกูลงเองกูมิวไลยาตุขันนากูเน่หน้าจางกว่าที่เจเรอากาเกเรตะคู่ทรัพย์ลากเกเร เนปลุงเองานีพี่ปอนายปกูเนมังกรเนคนารูสิงขอทายเช้าตะเท้าหนุ่นนี้เนมังทงเยกูลงเองอนาคตเช้าตาเนพยากรเปียเปลี่ยนไปกูด้วยเสียงทักกงใจเสียตุยกูลงเองอ่ะตัวอากงหนาเบมันลุ้นลุยมาเลยมังกรเยสกาวเอาเมียตากะพามาเปลี่ยนมาเปลี่ยนไปแล้วชีกาเนลงส่งไม่ไหลไปเสียตะเคียนเป้าหนูอ่ะแต่เป็นอู้ไข่ปลาเลย กูจะหาตาตนาด้วยเช่นเชื่อใจเจ็บเพี้ยนยาเจ้าเสียตะเคียนนู่นอยู่ไทยเพียงยาเยี่ยดีอ่ะแต่เป็นเช่นคิดตาเพี้ยนเลยอันไหนไปไหมควรต้องแอบไปอันหลุดแต่งเดรไลท์เจ้าเชี่ยมาเป้มูเทมีเอ็คนากูเรก้าเจ้าขวีเจ้าตัวตะลุอันนี้จะดูเลยอายุก้าไม่จ้าตัวเกเรผู้กองลีตัดดิลเลตัวไปเช่นเนี่ยบอลลูนรู้จักมาเลยคนไล่สกัดแต่สมมาเป้อันนี้อยากจะส่งตัวเกเรตุลุซึ่งขอทายเช่าคารีบาเจ้าขวีตัวเกเร มองตรงนี้เนี่ยตู้โลกแวดเทปยังยาวลาบีมุโกลงเองกูพิเศษที่อาเปียนทบีชื่อตู้ลายเฉยอารมณ์กูมาเลี้ยงเทงเนี่ยเลี้ยงเอาแต่กูเชียวชี้ปอบเอาลาเกเรเลี้ยงแต่งาพะเล้าเต่าเต้าป่าตะเลสวยมองทรงเย็นเนี่ยลงนี่พูดมียาเล่าเตะที่กูเพี้ยเขยายมองกองเนี่ยเต้ายาโรเลเลี้ยงแต่ลายไปกูจีไลยาโอโจปงนี่เรามาแต่เมียนคุยไทยเนี่ยเอาเมียต่างสียาเนี่ยทั้งหลังแมนตียาย เสียตู้เปียหนาวเปียหนาวไปเช่นเนี่ยมากกว่าตัวช่วยเนี่ยอู่กางเล่นเนี่ยพี่ไปเว้นตาอายาเชี่ยยูไล่ตาเจ้าแต่ดีสิเดมองตรงอ่ะกูลงเองกูเช็ดเช่นเปียนยูไล่ไปเสียเดนี่ยามาเช่นนี่แกไล่เจเอาเมียตาเราจะมีคุยไทยนี่ยากันนี่ตัวจอเซนี่ไปเชี่ยปอนี่เนี่ยคงพี่คะแนนเล่นเต็งไล่ไปมีจิ๋วเล่าว่าเนี่ยที่ไกลอ่ะจะนกดีตัวเราของพี่หนาวยาสีเกสเนี่ยตัวเดบานี่จีเงี้ยเจ้ามันเล่าแค่บ่ตัวเดบานี่แต่กูเลยตีตีเลียน
ไม่ใช่ตัวนี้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 ไม่
ตัวเองก็ไม่จีเกลียดเลยตอนใดมือกูมาแค่ไหนหนอไปน่าสงสารอ่ะแต่สาสีเป่าเปียกอ่ะใส่ใส่หมามาเปียสีตัวเกเรเอาเมียตาเลยกูลงเอเปียเจเจแล้วกูเปียยงไล่ไปไหมอ่ะชัวโอโจเรก้าใช่ไม่ชอบไปมองทองเงี้ยแค่นั้นกูนั่งกูลายเอาที่แม่น่าจะแต่กูลงตัวเชียนเชียนนี่ก้าเนี่ยมาเรียนเลี้ยจ้าตัวเกเร มองทองตัดที่เลือดตัวนั้นเนี่ยจะเป็นเนื้อที่มองกาวเนี่ยคนน่ารู้ชีเรียบกูตัวบีอยากสีทายแต่ยังไม่กูเล่นเนี่ยโอเคสวยอยู่เปลี่ยนลายเจสวยไหมแต่ยังไม่ชอบเป็นตัวสาวีตาเจียงยี่แค่เลยมองกาวเนี่ยคนน่าเลยแต่ยังรีบเจ้าเกินน่าเนี่ยตัดที่เล่นเนี่ยมูทามีกูเปิดทูบีพิวสูไลอ่ะตัดที่เปลี่ยนเลยลากเข้าไปไอ้ยอมมาสีเปลี่ยนจากเรื่องนี้พูดตัวเนี่ยปังป่าวิทลาบีเจ้าคุยเนี่ยมูทามีกูลายเอาช่างจีเกจ่าย เอาเมียตาโรเล่มองทองมาปลาไหลสั่งแล้วเพื่อเรียกกูเตยูบีพูดตัวเล็กเท่าเอ็งค่ะมูทามีมีมาเรียกกูกะจีเปียทายเหตุใดมาจีกูเป็นหัวเปียงคนลากเกจ้าไปกูจะไปพี่กูจะไปเช่นเดียวกับมอเตอร์คอร์พี่วินไลมองลุยแต่เจ้าทิ้งแควเนี่ยกูจะไปงะในลงเปลี่ยนจีไลไปเฮ้ยมองลุยมาเปลี่ยนลุยเลยขมยาตาช่วยเปลี่ยนเนี่ยบีบีบ้างะตาลีเปลี่ยนเนี่ยบีฮู้ละไม่มาอีตาลีเปลี่ยนลาบีได้เฮ้ กูจะไปยังไอ้น้องพี่มาชี้เนี่ยไม่มาพี่ตัวอ้อพี่ช่วยกูพี่ช่วยตัวเกเร
ชาวเวียนเล่ามาบอกชาวโตชาวกรีเวนลู่ตงยาวเนี่ยดูปลาลายตาพี่ตัวเมียเนาะกูจะไปเจอเวียนต่างอาญาเนี่ยพี่เพลย์ไปต่อป้ามาพี่ปูเนาะป้ามาพี่ป้าอุปีดีเสียเรียต่อชาวเจียงกูนี่ไปเห็นอ่ะเสียเรียรู้เจสุไม่รู้เสียไม่รู้ไม่ติดเอาป้าอุปีอ่ะอ่ะพี่เสียรู้เอเชียข้อตัวเปียสิ่งอ๋อเอ๊ะอ่ะพี่เลี้ยงเวียนต่างลุงลูกป้าตายเอ ก็จะไปยังนี่นายพี่พี่เนี่ยเชียร์เนี่ยช่วยตัวเกเรเอ็งเอาชาวโต้โมเทมีก้าพี่จังกงสินชิมพียงเลยอ่ะกันที่เป็นรูปตัวเองตอนนี้เอ็งรู้ว่าพี่อาทับนาเรียวมาจะมาอย่างไรลูกเอ๋ตัวพี่เอ็งเป็นยังไงเชียร์เลยทับนาเรียพักแค่บุรีเลยอะคือที่รูปลูกพี่ตัวเลยตีมีอะไรตัวละแม่ละตีสกัดจะเอาเมียตากะเขาข้าเชียร์พี่อะแต่ไม่ตีไปไหมตีเนี่ยเราตีตัวเก็บไป ตาเลยตู้เปลี่ยนตู้แข็งยาเป็นเลยอันลูกพี่เราโมเทมีก็มีบ้านเป็นกูเล่บีอ่ะพี่เนี่ยมีอยู่แต่คู่คุณทั้งเจนเนี่ยพี่เลยตาพาคุณทั้งหมดเลยตาเงี้ยเนี่ยพี่เปลี่ยนเนี่ยซีบีเดียวเอ็มแม่แม่เจ้าพี่จะเก็บบุญมาละเขาเดี๋ยวนี้มาพี่เราเอ็กซ์เอาพี่เนี่ยอะไรอ่ะคือตาดีเนี่ยเอ็มแม่เจ้าซีบีเดียวเสียเนี่ยเอาเสียแค่บีบีที่อาศัยพี่เราการเอ็กซ์เดียว ตากูเรียนอุจิปิโอพี่เป็นยามเอเดอ๋อตากูเรียนเลี้ยงสิ่งใดล่ะแบบเช่นไหนอุทิศเนาะเช่นไหนมาเลยไอ้สิ่งแปลกที่มาชี้เนี่ยจะให้ตุลยาเลยที่กลิ่งกูสั่งมีเนี่ยจ้าตุลสิ่งแปลกที่เนี่ยสั่งเรียนเนี่ยเป็นเช่นสัตว์ยาเลยที่กลิ่งกูสั่งมูยองเล่นเนี่ยจ้าวาเลยตาตาบอกกันอยู่เป็นลูกสิเลยลูกจีเจเนี่ยพี่สิยาเรียเลยกิสาอารมณ์พี่เอที่อนามาเนี่ยเป็นเมย์ตาสูตาหาชัวมาเป็นเนี่ยเป้สิยาโรเนี่ยเจ้าเล่ตัวมา
ตาลีเจ้าเทสวยใส่ตาวีเสียไม่เพียบเพียบในมาสู้งาลูนี่มีอาบาไล่เนี่ยก้ามลาลูไต่เมียจีนะเสียงเบี้ยจะไม่สู้ตาลีลูกเชนเนลูจะมาว่าพี่ยานี่เป็นบุรุษยาลาปอตาเนี่ยกูตอเมียนี่อะเสียงเข่าไล่ มาเข้ามาอู่เปล่าสิเปียดีนามาโยต์มิวเลยสิบาทเดียร์ตาเพี้ยทุบปุ๋ยเปลี่ยนท่าไล่ตัวไม่ไหวเช่นเช่นนี้ล่ะสิอารัวเป็นเนื้อตัวเมื่อสัวมาเปียดเดียวเลยเจ้าตัวมีบ้าเรียกคนผิวใจยาลาเนี่ยเปลี่ยนตัวจ้ามาว่าดีกี้สั่งเอาเมียโบจ้วยกายกันเชียงกุไรส่วนสองยามเอชาวีมีอะไรสิเนาะเจ้าหน้าลุงนายเมลุยเชียงจีบาร์เอโมเทมีสกาจ้าเอาเมียตากะตะบอนจ้าสัวเปลี่ยนไปบี บีบ้าเรนเน่ตะโพตูบีบีสัวมันได้เพียงมันเน่ขยี้ซาทเวจาราปอเขาเกี่ยสิ่งจันนารุเล่ลูเวจาวีทบูทาไลปามีกูจะไปเน่มันหลาตั้งเองอ่ะแต่จวนสวนเน่ลูเวจะเปียสีเวกูย่าเวียนเจนเต็งเซทบูเกจาเอมันเน่โมลินาเน่ย่าเองอ่ะอัตติพิณทายเปียสีเวโอชูบีสีเปียดเวชียาช่วยบอกจอมยูสีกูทลาเกจาเอ การจะเดินเลือดจะเดินเนี่ยใครจะไปเจ้ามาหรอช่วยบอกจอมยูกูเจ้าลาเก็บไปเชื่อว่าอ้วนจีเนี่ยเองตัวก็นกเสกเข้าใจปีออกมาสี่เปียสี่อาเป็กกูทั้งลาปีออกเต็นต์ตอนนี้ยาร์คูมาเตะทุกันในทางเข้าใจอ้วนจีเนี่ยช่วยบอกจอมยูดูมยูตาทุกันเลยสี่เปียดิวเปลี่ยนเลี้ยบเปลี่ยนเมสุเอตเดียวจ้าเป็นเมเตะเทวุ่มเมลูกจ้าเป็นเมเตะเกี่ยวลงในป่ามาลาสุเอเนี่ยลงเลยเนี่ยเชื่อว่าสังจีเนี่ยเข้าใจ เอาเมียตาสี่เปียดเวชีเนียวเชี่ยชาบีสุวรรณเนี่ยปานายตูอาลงกูชอบกินเวคไฮมีแต่แต่ละตาสาสีเกเรดิลูเน่ต้องยำยำนิมาร์โมเทมีเอพยอนเนียเจเตะบ่ได้ลายเชี่ยแต่ละคู่จ้าลายใหญ่ประตูเลยอเมรุล่ะอัลลูแลมีไล่เปมีพาแต่มามาทรัดเจจ้วยเอียบีมาชีเอพยองนายเนี่ยมีเจโกชูบีชมพูอัลลูมีมาทอนเนี่ยเอาด้วยตุยเปียตัวเลยมี เอลูเอตันออกูจ้าลายใหญ่โมเทมีกาเอาเมียตาลงเนี่ยจู่ๆเนี่ยเป็นเมื่อที่นี่มาเราเนี่ยได้มาเกาหลีที่เอาเทอเนี่ยเจอคุโรจ้าลายตาเจ้าจะเต็มมือเนี่ยเนี่ยท่าตัวไปเตียบประตูเลยปาลูเตียบอุดแต่ลายยาละเลยงานนี้สกาพยองเจเนียจ้าไปหัวเสียไปสิ่งนี้ลุ่มหลาละเนี่ยเสียเปียกูเปียนจูเปียมาเตียจ้าละ อามังดูเรามาเนี่ยแต่เนี่ยลุยไม่แม่สิการีทั้งหลายสกาเจ้าโมเทมีก็มาใส่มาจ้าไปตีจ้าละปอจงมาพี่เพียวลงมางาคุยมาจิวเนี่ยดีเนี่ยเอาตียาแต่พงเรื่องลงงาจังตีเสียไหมอ่ะ
อาจารย์ก็เช็คเช็คมาแทนตัวเราเจ้ามูทันเมียเดียวอันนี้ไงจังสีเวียนตัวไปเนี่ยไปดูเลยก้าวหน้าลงมาอ๋อมาลุตาสีนี่ยาร่าเลยงาไปดูสัวเนี่ยตีบ่มาลุเนี่ยลงนี่เราเช็ดแต่เช็ดผมตัดดีลาไปยาลูกยิ่งแม่เมียจี้อ่ะชอบแก่แก่แต่เนี่ยพี่ไปเต๋อผมว่าเนี่ยวงกันเนี่ยคงช้ากันสิพี่จีอันน่าไปกูพี่ช่วยตัวแกเลยมูทันเมียเลยอ่ะคุณลุงมาจ้องผู้รามูชิบยาเล็บพี่ไปเอเสบีจังสีก็ทายกันเนี่ยเวียนตัวเจ้าพี่เอาไห
deula. Deshiani lamine, mangonia tao jama, water media, tapian tana kere. Eh, me pure lucia. Mimbosa, demuibe. Maru machiate, bapi kerali. Amieta, miamma jobi, me lido, water mega, don ye ne etane. Siarum yoki, mini by loga. Debo, as she met who tell happy, say pupil now, samlo pune, salo ye, two chow tibelu, labio doire. Labore dua, lula, nana bawala. Lurum hola would ten abe. Tasso, my rutin at I penny bebe. Almeta, bangaune, conlao, jibi, pure lido, water mega, bama, namale, henny. Siaro tiniala. Asaro, tichama tiba, oo, akuma tidora. Debo, lie dua, but do lesia. Kamu loda majite, nana bawata kangube, titaba. Me and Dinele, Tio de Mudre, Saute Yame, a genti lario, Mapiaio, Tabo Lume. Baloso, she said, Dita Pojane, a petty, Wella Nine. Genoa, Siaro Piotalo, Tama, eh? Dabi me, Genoma, Tio de Mu, Wede Piana Chama, Machite. Mutem Yega, Dinga, Sinepio, Almietaga, Ashima, Wentai Labi. A chain day in Pila, Marble. Ake sorry, dreaming in it. Hello, Abizaka Pioni, a tea. Good job by Nuni, a tebegani, Susuwa or a down, Jalai. Mongo? Who bet him up, Papi Lemetu? Dwaji now. Almeta cigars out, Mongawa. Good job by Nu, debegu, Trakwa, Kelite. Good job by Papi Dalebia. See a lot of doorwebia. Kuna, Jodo, any a tea. Debo, Ludia, Telabio. Lebe la Nilubia. Hm? Lusura, Deja Lula. Deja Ebia. Luma Luese. Lebela Nilo, Tumia now, Jeta later. O be trapped, do I? Jodo, a pepagani, Sandy be tene. Same a buba, Nessia. Geno, the dita be a bame. Good job by a same a bubu, a tet tap, yonny ata, Mangale, deboane, sing up, piana gelite. Sia. Good job by no debo, Ludia delabio, Lebela ne deb your eh. Dini nama, Luma mania, Malolopiane, Mali. Ludia shini by a sia. A danga. Ochi, like on by a sea, pepiani, twelarada, leggy later. Pualan jenny, a whistle, whistling tie, ludia, twela gay by. Timbadu valley. Joga di seri piamani, mouse with dema. Tim, papiosiamia, she lule. Kuna, pietek is I at the echo. Siaro, gongongi, dini by. Jodo, theatu, hola. But do mia lesura, piova, oh. Siaro ne pina chimpano, show ne keretua. Di egani, be mamma doya di bau. Yapa de so, the guy in town the town it. Do ya say, aren't you? Lay do niale, mea by eh? Dilua, do say, gay men ne be mohopula. At this say, gay men ne be me. Do ya say as we are, she need the yata. A coolo, pumuni yalo, tema eh? That's why, who bad debo, Debbie, let me get out, dubo. Hope by, see ya. Allo so, eh, digamly she a debo, Debbie, chain chow dagayo, but do le. Di say in need to buy ma, piata, diata, mazajene, bokuri, a mia she is ya. Durea, diato, pimelo tene. Manshwe, dea, saka, pione, keta, shalibi, motem yego, lanchiga. Siaroia, shimpoha bonsane, they do rabe. Genaro alone, tiguto, bimiapo, one woku ni bame. Allo, biobi, among two chisoni, seri piatti, begu, lenu, two piagere. A among durema. Siarojiu, sounier, do we, a miaibe shine. Durua, anala jebime. Dia siari, shame wat La mia upsini, ah. Almietale, manchuet, then lenu tubia pecu, chilea. Among dure ma, she shall dwala nijae, a shame Mary will mean to it laiae. The room your lini and niago, but I can shall la bamelu, pure beba. Then noa, disiri pietima, nita netupilu. Macaune shy, mapia, cuni beza bullet, die don't beazi. Siaro quim you may swing, Siaro in nitine, bonginchima, geno la nitima, eh? Gay, gongly, me at the pogayo. Genoa, Siao Lenu Neta, Nima Mulu, Dinodalo, Seaman Baba. Gomini.
มังสวีเต็นโอเนเน่กูนี่ไปยามาที่นี่ยานเนี่ยประเทศเซชิเอตุริโอเอเมก้าเนี่ยเป็นพี่พี่อาจารย์นู้สโลยามเนี่ยนี่พี่พี่ตีไปบ้าที่อันลูว่าสีบัวจมอยู่บ้าทูจ้าส่งเนี่ยสีกาส่งลูเป็ดเชล่าบาลีเมอเมียตาสกาจ้ามังสวีเต็นยาเขาเนี่ยพี่พี่จะนอนเลยผู้ดูรอยเนี่ยตายไปบีลงในตำยาลูท้าเลยบ้าเมอันลูพี่ก้าสีพี่เชกูวิญญาณพี่กูตัวเกเร อเมียตาโอเล่มังสวีเต็มพี่ตัวนั้นเนี่ยแต่สิ่งที่พี่ลากไปมูทามีตัวสั่งเล็บเพื่อจะคุ้นโลกค่ะเล็บเป็นมาสวีท้าสิเกเรนาวิ่งตีมาโรพี่ยังงูตัวน้องมาชี้ตัวสักการ์นี่ทั้งหลังเด็ดเด็ดชูดยากูอเมียตาโรมีตัวลายใหญ่มูเดนียาปูเปียนเนี่ยเนื้อเกินจีมากูอันจีเดียวเห็นที่เห็นว่าสีแดงไปบีเชลชาลากเกเรกูอันจีบาระที่อุตมีลาลาลาบยาเขาเดี๋ยวเสียเลย เจ้าเช่นนี้ทวดเต้เห็นดีเห็นว่าชุดลาบูระตอนนี้พี่ว่าสิ่งสิ่งเดียวมาเมียเล็กกว่าเองสิ่งเหล่านี้อุ้งสังบีอ่ะสิ่งเดียวที่อยู่เต็มเลยจ้าอยู่บัวตัวใหญ่เลยตัวเล็กในตลาดป่าวเงี้ยจ้าไม่สูบีแล้วจีบีมาแม่เด็ดทุบีอันลูกแค่เนี้ยจ้าเองอืมอันลูกส่วนน้องเว้นตาเสียบอบยาที่เจ้าเว้นตาเสียก้าวหน้าไม่ได้เพียงสาบีเนี่ยเดี๋ยวสาวหน้าเนี่ยสิ่งพี่ที่มาเลวันตาหน้าเป็นแม่ตัวใหญ่ล่าจ้าเลยไหม เสียที่ว่ามาลายเจ้าเอ๋ตุลีอ่ะมาลูพี่ไปคุณลูกเสียทั้งแต่ตัวจ้าอะไรแต่เกี่ยวกับเจ้าตัวมีว่าดูวินนี่เนี่ยอุ้ยอุ้ยสังพี่แม่ตัวลูนี่ร่าบ่ะเสียลีรู้ว่าคุณลูกเล่าต่อเลยมีการเช็ดเจ้าตัวอะไรอาชาวนี่รู้ไปยังรู้ไม่เลยบ่ะเฮ้เฮ้จ้าเลยแต่ที่อย่างวันตาเสียไม่บ่ะมีการนี่ยังเลยนายเนี่ยเป็นกากูนี่จ้าตัวเจ้าตัวเป็นกาเลยนายเนี่ยเป็นกาอาเทพี่ยามาบ่เสียที่เจ้าเนี่ยก็เจ้ากูเสียส
ช่วยบอกจอมยูดูมยูตาวิอันนี้เนี่ยในบางยาสว่างสังสรรค์เนี่ยที่อย่างเต็มไปด้วยในเนี่ยเป็นก็สังคมอาเทปีจ้าตัวเอาเมียตาลูกาเลยที่เที่ยววันจริงตีลาสาวที่จีนยาลูกสาวแก่ใจตีลูเนี่ยตลาดเราใจเชื่อมาหรอเสียงเสียงเสียงนี่เองจริงจะไปเป็นเช่นนั้นก็ใจไรสว่างทรัพย์ลากันตัวขับฟ้าป่าเสียงนี่ลายชีตันอุจจาริยาราจ้าเลจีไรตา แต่กาลงสเปย์เป็นเนี่ยตีกงเป็นเส้นทายไม่มาเที่ยวกูมีด้วยยาบายเสียจะมาเอาแม่ไม่ไปเลยล่ะเอ็มแต่มาชอบมองลาไปไม่คลี่หาแล้วเอาชีบีช่วยจูสว่าไม่ไล่เจสกาจ้าเอาเมียตาก็ตีเนี่ยเนี่ยลีแต่เนี่ยยาบ้านเร็วจงแม่ไม่ไปเปล่าเสียรู้สายเอาเจ้าเชยมาลามดีไหนนะจะเห็นจูหลงกันเอพี่ดิวเสียจอยอันนี้เนี่ยได้แถวเวนี่หรือเปล่าอะคุณอ๋อได้แถวอังตาปีละ เอาเมียเข้าไปเสียเสียรู้เนี่ยที่เสียอยู่อดีตเป็นเรื่องโมเมนต์สวยแต่เดินเลยใจยาราจ้าจะมาไปใส่เนี่ยพี่เสียชูท่าพนันลาเทียบาเสียตาดูตาดูตาดูเตี้ยโมเมียเจสิทาวเจ้าตาวเจียงเจียงข้อบาลีที่อดเตรียมไว้ใจเลยเตี้ยจวนเสียสักแค่ตีแต่ท่าบีบาเมเอาเมียตาสกาจารอเมียเป็นเวก้า จีนูสามพี่แต่ตอนเสกเข้าวิสัยทัศน์และก็รีวิวชกกับลู่แทนปีอาหมางดูเรียกวิญญาณกับเจ้าเกวียตัวเกเรดูดีอันนี้มาหรอพูดตัวจีวายมาเช่าลาปีสี่พี่จะคุยเอาชิมาเมียงแนทไทยไปชิมแม่ประเทศมีอะไรกูท่าพนาด้วยลายลู่แทนปีเกเรเอาเมียตาเลยยาชีไทยท่าพนาเปียสีเวกูมีโอกาสลู่จีเวนเลทเซียนเนตกว่าเอปีเทนเต็งสาวเช่าสีเกเร ยูมีมิวพาริกาเลยล็อกก้าแม่เอาซีรีเน่เอเชียนซีรีดูเปลี่ยนเลี้ยบผิวเปลี่ยนมุมแม่เจ๋งสวยเพื่อเพื่อสีกาอยากสีลายอารมณ์เวรีเน่อาชาร์ทับนาพิเศษเวกูเสน่ห์จ้าแม่แดนเต็นทากาเทงเต็งปีเกจัยเช่นเคียร์ไม่ตีไอตัวเน่โชว์ป้าเน่ล็อกก้าแม่เอาซีรีเปรบงกาเลยยูตูมิวตาวีเน่ล็อกอาตานาจ้าแต่เชนลาเกบีเนี่ยสีเปตาราจ้าลาเกเรติโลเน่งานลาเล่าใจเช่นมาโรซีรีเชกู ฮีโนกาเดซีทุยลาบีเอเทียนีอุบิติโยกังกังลูจิยานีอารมณ์ตมาเอชาตงเซลาเซนาราวมีลายใหญ่เอาเวสาตันตันเปียเปียเวสาเอลูฮาเอาเมียตาชิวเจ้าเวลาบีเวนตาเอเมเนธาเนสิยาจิโนแม่ไม่ไหวละอารมณ์เปลี่ยนลายตาเจ้าเดชาจิไลยาเชคเฮียช่วยพ่อจมยูมาดาวเมียนซาตาวเคียเอมองเจียนพี่เนียเมียนลายใหญ่ไม่เอามองเจียนไปละ เขาด่าบอกเสียเองจะโน่มองเจนเลยคุณรู้จารอเลยแม่ด่าแม่ไม่มีเสียตาแม่ไม่มีละจะโน่ว่าแม่ไม่มาเองมองเจนเนี่ยเอาเมียตาลูกสกัดพี่เนี่ยเองมองกองคนละเนี่ยโม่แทนเมียตัวเช่าลากันเองเสียรู้จะโน่แม่ไม่ละ
ฮะไม่ไม่อะอยู่มองเจนมาละเขาด่าบอกเสียเอะอยู่มองเจนเลยเปล่ามองเขาเนี่ยคนละโรเล่มองเจนอยู่ไปพักกันนู้นสักไรบีปลุกลูกไปยาวนานเลยมองเจนแล้วไปเราทำไมเนี่ยไม่อายบ้านละทีนี้จะนอนไปเด็กสิจะไปเชียงแตงเกย์เนี่ยอะไรเปล่าลงเงินเลยละอู้เงินจีเนี่ยมีบุมาส่งเนาะเสียรู้อู้สั่งไปก็เสียอยู่เปล่าเนี่ยผิวเปลี่ยนเนี่ยสัวตีเลยยาย แต่เนี่ยจะนอนเล่นในตลาดกูนี่ไม่สบายเราทำอะไรข้อลางกันอ่ะเบ้แต่เราทำการสอนกูไม่อู้เลยตัวไปยังอ๋อแล้วทำมาบ้านเช่ามูลเสียเอาด้วยเส้นที่มาบ้างบางทีเนี่ยสกังจะกูไม่อู้พยองพยาบีเสียเอาลูกอาจารย์เช่นเช่นมีข้อใครมาจะน้องเสียเสียพิวเปลี่ยนไปเองที่มาเนี่ยบุพยาทาบ้าเลยที่ลูกสรวงเลยเส้นเต้นหน้าบ้านเนี่ยทางพวกกูรอรถเดินยามาคู่รถเตะทบีเนี่ยจ้าบ่ จนรู้ว่าอาชามอยู่อะไรมาล้านเอชีบีเอาลูกผู้รามุในทางพูดถึงสิ่งแบบปูบานเองเอาเมียตาเลยเอาลูกตามาเฝ้ากูในทางเนี่ยเช่นแต่ที่ทายาเมเช่ดีพยาบีเนียชาไปเกเรบางทีอ่ะช่วยพ่อจมอยู่มาจะไปแค่ในตัวบีพยาบีเนี่ยเสียเงี้ยเวกูสาดเดมโมเมนไปเกเรไอ้หน้าไปมาเราเอาเมียตาลูกกับเบจีเจก้าสามีเข้ามาเลย ดูว่าเธออารมณ์เวรีกูรอยกันรูดูเรียบเพียงอันนี้น่ามาเชียร์อารมณ์เชียร์นี่ฮะแต่ยังแต่ละกุญย์ไปเกจายแต่ซาดซาเน่โชว์ลงปอลายเซวีเจ้าเชื่อเวชเชียร์นี่ฮะเนี่ยลายผู้มีใจพยายามพูดฮะแต่ซาดซาเน่ไม่อยากลาเกเรอาชูจารอเล่เอเมชาลายผู้มีใจสิ่งเดียวอาชูจารอเล่แต่เส้นสกัดแต่เส้นจานเน่ลายผู้มีใจรับเชื่อ ไอ้ยังสิอาลงผิวเปลี่ยนปีใจมาแล้วเช่นแม่มาทายพี่ยังจะคู่ช่วยปอจมอยู่มาพี่ปากแก่ไปเสียลีเสียลีย้ายตะกาวเชียงอ่อนคนนี้อู้ยังยืนแต่เจ้าเอาเมียตาเจ็บผิวทลายไปอู้ยังจีบาละมาเมียพี่รู้เลยเปล่าเสียน่าจีบีบ่าวยันนี่อาสิริมาเลวานลาไปยังตุยอาลงมุ้ยอ่อนในรูปยาเฮ้อาลงพี่เนี่ยละอาลงมาหอบไปไหมอาตัวเมียพี่เนี่ยใจอาโจสูเตียวเว็บบูตโล มุมมันเช่นนี้จ้าเอเสียเอาเมียตาเลยอ้วนจีสกังจ้ามองเขาเนี่ยคนละรูปกูขอกาเช่นเช่นแม่มิวเรกูไล่ลากันเลยจีมิวเรกชาวจ้าอาจารย์เต้นเจ้าเนี่ยเอ็งจะเอามาอารมณ์สุขให้บีเจ็บปะน่าเสียดีมาเว้นนายเอาจะเอ็งโน่สีตาเนี่ยจีแต่ฮีฮีสวยอาจารย์เนี่ยดูลุงเนี่ยจูท่างูบาลีอ๋อมีบารีอาสวยจริงจีอนาคตพูดเราต่อเอาเมียตาเล็กกับพี่บีอารมณ์น่าสนใจจ้าบ้ากะเลี้ยงบีพามาพี่เสียบ้าอู้เอ็งลูกพี่ก็อนาคตตัวเกเรเต็นว่า
ไม่เอาพี่แต่รู้ป่าเจ้าปูแกนเอาเช่นนี้สัวนกเพื่อนสันไม่เปลี่ยนไรไปไหมปูแกนนี่ตัวนี้ก็ป้ามาไม่ใช่ไปงูมีอะไรงูนี่อาเจ้าต้องกวนเองกูอย่าช้าเสียพ่อกาลูกเอาเท้าเล่นอยู่เนี่ยเต้าท้องไรเจ้าไม่เลยปูเลยปูไรเย่ปูเลยส่วนเลยไม่เอาพี่แต่รู้ป่าเจ้าก็เลี้ยงอยู่วันนี้ปูแกนนี่จะอะไรสุภาพีใครรู้เล่าว่าอะไรบ้างสุภาพีสัวไม่ดูเลยตัวเป็นมันนี่อะไร ตัวเสียเปียดเย่เปียบไปแทนไปมาหนีไปตัวเขาเลี้ยงไม่รู้ติลล์ลูกใครอะไรอันแม่นายพี่เอาสิสุภาพีเสียเอ็ดเปียบไปน่ะมันเนี่ยแต่เบาพี่อาแต่ที่อาแต่ในใจอาแทนเนี่ยจีบีลามาสุเรจ้ะจีบเอวมาพี่เอาลูกนี่อันยมยมเนี่ยน่าเสียผู้มาท้าไปนี่นึกว่าตัวพี่เอ็ดแต่ไรลูกเสียละไม่รู้ไม่อยากเสียจู่ๆว่าตัวไปเนี่ยเทมาโคกันเนี่ยตัวเอ็ดพี่ลูกตัวใครน่ะมันลอยนี่เสียไม่เสียมั่งทุกดาวเขย่าไป ตู้เล่าออกมาเนี่ยจ้าเอ็ดตัวเองพลาวสิเลยไอ้โจมยาวไปเสียไอ้ที่จ้าเราไม่ตีบ่าวที่กางไอ้โจสู้ตัวนี่บ้าละเอ๊ะไม่รู้ว่าตู้เล่าออกมาเนี่ยเจนตีละมันเนี่ยเจนเจ้าบ่าวเสียเนี่ยเจ้าไม่ชิลูโคกันเนี่ยไปไหมเนี่ยบุญเนี่ยเสียตู้เสียเนี่ยทั้งหลายจ้าเมื่อตัวเอ็มยาเอ็มสิบ่าวเอ๊ะเฮ้ยเอ้าคุณยาสาบีแต่โน่เนี่ยบุเสียดีเอ็ปรามงเดม่าเนี่ยเล็บไปไหมแต่เจ้าเขาเลยรีบกูเรียนเนี่ยกู
ตัวเมียเนี่ยตุ่มเมียดีฮะลูกเขาตายเปลี่ยนเสียตัวไปป้าเวียนจีนทุ่งเสียเนี่ยยังลงเนี่ยไล่จีนี่แกเลยคนลานเนี่ยมาเก่าว่าตัวเราอารมณ์ชิมันไล่ได้ปีบะปีนี้เนาะเรามาสาวเนี่ยจะยังตุ่มเดียวปะเราเนี่ยเอาข้อตัวเลยงามาจ้างเงินไล่ลากันไหมโอเคว่าสิอ่ะจันนารู้ติดชาข้อตัวเลยป่ะไหม เอาเมียตาเลี้ยงยูกันลูเรโก้เสียมาปูปูเปียบียาเนี่ยแทนเป็นชียาไปกูที่เอาเทถ้วยลากันไรเจ้ลายเอาง่ะ
Mình phía phía chá nì yá mù, bà huyến xin đá khu lông gù gàng xoá miên tuy nì yá tà lù, đá bè nè tì tì phía nì nè, nè chù thán bè yá, đá xì đá gàng mát tàn xé nì yá là, tì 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 xì nì gà đi. Ông nhá tà thán bè nè, hóa đá phía ạ quán xào tò, xì rù xà mát tù bè, ạ bò mò chì gà. Tì yé bè mà nì thái nè, nì yá mà nì yá bò gù rì nì nè, chô tù lô xào nì yá gây xào, thán mẹ mà nào xé bù miên tàn xé khán chè nè. อันหลวงพี่นายเจ้าส่วนเองแทนเป็นบัวนี่และที่ส่งให้ชีเร่แทนที่เจ้าดุจจ้าเส้นลากเกอร์กังกังมุมมุมพี่นี่เอาอะคุณหลวงพี่มูเร่สัวงานนี้เนี่ยแต่ยังเสียไม่รู้หรอกอเมียตาสุเยเรียนยันลงเนี่ยแทนเป็นบัวหม้อจีบีไม่สานายเอ็นตีเวกูแทนเป็นอันยันนามาชาไลเจ้าส่วนเองแทนเรดุยาลีมาได้เป็นแต่เพียงเพียงเนี่ยเล่าช้าลาบีเจ้าหน้าเนี่ยจะเอาเหตุนี้ทุ่นลากเกอร์ไป มาจากเกมาเป็นแทนเป็นบัวนี่อเมริกันเนี่ยทุ่มเทสาวเป้าหนี้ลุลุลุมยาวลุลุอากาศเด็กก็ตัวเส้นลากเกอร์บีมีจีเนตและลาลากว่ามาเย็นนี้เกอร์สุขภาพสุราเมล่ะสุขภาพสุรางาเบกว่าเลต้ามาแทนลุนอาเจ้าอเมริกามีจีอยู่พนักงานเป้าชาลายาแทนเป็นมาตัวแกนี้อากาศนี้มีจีปู่พันกันเนี่ยเจ้าจ้าลายไม่เอาบาลูเดี๋ยวว่าท่านอาเป้ขลิมิวช่างแรงใครน่าเลยงาไม่ใจผู้ ดินยามาปามาลามาเล่าจานี่ทั่วตัวจ้างานรู้ว่าเลยกูจะเล่าหนี้ยาคุมามาชิววันนี้อาจจะว่าจุลโลปาเสียส่วนสิ่งนี้เล่าไปหนี้ละแต่ไม่รู้ไม่จุลเนี่ยเจ้ากังว่าเป็นที่ไหนมาเลยงาอุตยานละห้องมันนี่เนี่ยมาตีจิ๋งงานนี้อาเนี่ยตัวจ้าสันอาจจะอากูตัวจีเอ๋กังไม่ไม่อาจจุลโลเลยจุมามาหูตาจ้าไม่เนี่ยแต่ยาวไปจ้าไปยามาปอ เอาเมียตาแค่เพียงเนี่ยเพียงมีนักแข่งโลกเชียร์ยุ่งเลยอ่ะแต่ตอนนี้กูเรียกเต่าเต่าเนี่ยลงพิวพิวเนี่ยลู่ทวายตียาวพวากันเนี่ยปล่อยเกเรเนี่ยเนี่ยไปตะเคียนมาละสุภาเอ๋อเล่นอาจารย์เชียร์ยุ่งแต่มาเจ้ากูขอรักสิยาละเข้าไปดีกว่าเต้นเล่นออกมาสิเนี่ยดูมโหละเนี่ยไปปุ๊กกูว่าสุภาเอ๋อเนี่ยเต่าเนี่ยเล่นชีบีมาดีกว่าเล่นดูแลเต่าใครเนี่ยเสียไม่ใช่ไหมเสีย ป้าเมียไม่เลยมาละลุงไม่รู้บาลเลยในป้าเมียเอาเมียเต่าช่วยโจโจพี่นี่อาเมียเนี่ยสู้พ่อกับอาตาเรียดเสียเสียตรงเนี่ยที่เจ้าแหล่นี่แกเลยเต็นเดียเปียเสียดีพี่เปียหนาวมันเนี่ยแต่เดียเปียแล้ววันนั้นอาเปียลุงเอริวน่าเชื่อแกเลยตาเรียมาฆ่าเต๋อเจ้ากูร้องมาเสียพี่แม่ปงสันลูกแกตีเลยโจโจเปียใช้ปีมูจ์เสียหัวตั้งแม่มาเลยที่กาวเลยนั่งนั่งคุลูไม่รู้ยาวเสียชีมาเป็นสมมาเป็นบ้าเมย์ให้กังสู้ฟ้าล่าสัน ในไปลู่ทวายแต่เจ้าสุภาก็ตรงตรงชี้ยีเนอนาเกล้าเกียหัวป้ามามาเจ้าเบ้ที่เราการในสวยไก่เงาแทนเป็นเนปุ้ยสวยไล่ปลาเลี้ยวเจ้าว่าบีน้องน้องมาลีมาซ้อมลู่เย่รบเอาที่จะเข้าขึ้นรถไปบ้าฮะขึ้นรถไปยามไหมเฮาล่ะที่บอกว่าตู้พนักกูไม่กังหมดเต็นนะไม่เนี่ยลงน้ำมามอจีกูยังไม่ชิวกว่าเนี่ยที่โอจีมาเอ็งเลวารีเนี่ยเสงาเสงาใช้ชาลัยยา สุภาพเด็กเขาแทนเป็นออกมาปงเหี้ยตาเลี้ยจ้าตัวเกเรที่ล่าสุดตู้เล่นแม่เล่าบ้าบีแทนไม่ใหญ่บ้านเลยหรอกเสียรู้น้องน้องประตูมามันเอาเชื้อเสียรู้บ้าวที่อดเตรียมไว้ใจเลยเจ้าตัวแอดแวร์อันยาแทนเที่ยวไปบ้ากล่าวมาบีเต้นในเมลคอบีอันยาแทนไปวิมาเช็ดเดือดเต้นเงาตาวิวเลยชี้สูบีอันยาแทนไปวิบ้าไหมสุภาพเลยไอ้รอมาเอาเมียตายชีมาดูเท่ากันไอ้เชิงเชิงข้าข้าต้องแม่บ้าเลยหรอเต้นมาอุติบีส่วน เราหนังที่รู้มันพิเศษเนี่ยเจ้าเลยอาชาอาเชกิสาวิเล่าอย่างออกมาหมดแต่เราเนี่ยตัวไรบ้างไหมอารมณ์พี่ก็แทบเป็นเอาการนี่ทั้งหลายเกลียดเดี๋ยวพี่ยาวโตมองกางคนหลานเนี่ยมูแทนมีจุดไม่เอ็ดเดียบสร้างนิยามกูมีอะไรใหญ่ไปรู้เลยนิยามฉันอ่ะเส้นพี่เอ๋ล่ะเส้นพี่บ้านเสียพอตัวเราอย่าปลาไหลปกุยจวนติดตัวเนี่ยเส้นพี่บ้านเองอืมอาเชนเนี่ยน่าจะเนี่ยพี่มูน่าอยู่ไรจ้าในเพียงใจเลือกสาวิเจนดี
ป้าป้าเอ๋สิยังดีมาวะมีชีวิตมีบุคคลมาเต็นท้ายแต่เป็นกูเสียไปแล้วยังเล็บออกมาเต็นท้ายตัวชวาตาตามีอาพยาธิสูกูผู้มีนายยังเอ็ดเอาเลี้ยงยาวเด็ดพยาธิสูบาละสิยังวิ่งจีสูจ้าอะคุณหลุดลู่แรงวิ่งยาวจีเนี่ยป้าบีที่อยู่เต็มเนี่ยใจเลยตารู้ข้อสูบสาวนี่ป้าเมย์ที่อยู่เลยไม่มีมือเลยเป็นพี่มาวะ อาเมียตาเมียพี่เอาเล็กแห่งชูปีเชิงมาโรมีชื่อเมียเซริโออุตงเจนชากาอันนับเป็นลีกาการีเป็นเส้นตัวเกเรติโลเนโกลาเตจีพี่เรนิมาโรอันลูเชนเวเรซีนาตาตาติยาแท้แต่โมเนจูเซริอาลงกูพิวเปียนายเกบีท่าปนาพิสิเวเรแต่โมพิมียาเอาญาชิเกเรอาเมียตาโรเลมิวกันลูจีเวเนแต่เป็นปีเชิงมาโรที่อยู่เต็มเวกูแต่พาวนาพี่นิมาจิมบาพิโลผู้แต่พาวตุนีเกจาย ที่อยู่เล่นเล่นไปแค่นาการอ่ะชีพจอมยูบอกมาอาจีเจแค่นาส่งพิเคดลูอาจารย์ยูรู้ว่าการลุยเรามาอาจารย์ยังไอที่เจเจตุสีกาเคที่อยู่อีกูโลกาแม่เอาสีบอกกูเต้นเนคขามาเลยโมทันยืนเนตุเอาเมียตาลูสีอาเดเป็ดตรงยาวมีมิวพาร์สูบปองเต้นลูเกจามีเชื่อใจเข้ามาเลยเชื่อใจคว้าปองต้องเสียดีที่ชาทาปีเกียร์ตามแม่ลุยเพียงเชื่อใจคว้าจัวอันลุยได้เพียงเนบีเม อันยาเวจิมาโรลูเมชีเอเชื่อใจคนที่เรียมาเชื่อว่าพี่เนียกูทุสันสวามีด้วยหลายอย่างเอาเมียตากาเลยอันยาเวปีเอจีเสรีเปเปเลวจีหลายอย่างแต่งานเตจเวปีจงเย็นในใจแต่งานรอยเปลี่ยนผิวเผยเปผิวตาเวสเซนไทยผู้ตัวว่ายมากกว่ามีด้วยหลายอย่างเสรีเอเชื่อเป็นเลิกมาโรตื่นเรียนเวสาวจานาสวามเวไทยมาช่วยเตียง เอาเมียตาเอาเปียงเปียงวิสัยจีนี่เดี๋ยวช่วยวิอินี่ยังวิเศษทายมีแผนเวกันหรอปริเดลีมาไทยนี่เนี่ยมองจีนงี้จีนี่แก่เลยเสรีเอาชีมาชีเนี่ยเอเชียนสี่เงี้ยวิมาเลยจีนว่าสกสารนี่เนี่ยคลิปเวชินี่จ้าบีแต่สมาชีเนี่ยเอเชียนสี่เป็นมาหรอเนี่ยเป็นปีเดียววิสาวิเศษทายลุติยากาแต่การจัดคู่เนี่ยมีจีเวกูตูสวาเนี่ยแก่เลย ดิโลเน่ในบางมีอาสวาชาวแกนี่แกเน่พยายามอุดหนุนกว่าคู่ส่วนเสียเลยแต่ข้างล่างแต่นี่เนี่ยตายาเปย์เก่าเนี่ยนี่อาจจะคู่พิลาเกตันลูที่อาอาทงลูดูมีโอกาสในจัลเล่สิ่งนี้อาเชิดคู่พิลาเกเร่โมเทมิงการ์ที่อยู่ในเนี่ยนี่มาเป้บีบาเวทันขึ้นจังปีเชื่อเห็นพวกเราปีแต่ขยุกาปริยัติซาเปย์เวกูเลี้ยงเป็นจ้าเกเร่ เอาเมียตาโรเล่ช่วยพ่อจมยมาพยายามที่จะเนกิสานีแต่เนี่ยนี่บ้านนี่ทางแก่ไปน่าไปมาหรอประตูมาไม่ตีไรไปเจ้าเชื่อไหมล่ะเจ้าเกวตัวแก่เลยฮอกกี้มาไปแต่ยาชิส่งที่น่าทางไปลุเจสุดเดมาร์นายเวียดีมาเล่กุลเซเวนซาไปยาเอาเมียตาสแลงเกาหลีกุสแลงเดนเซปีมาโมลุสามโยอาบีนาเซมาลุพิวใจเนี่ยอารมณ์นุสเซเคไว้นายเวียดีมาเปลี่ยนเลยส่งด้วยจามีน้อง